รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากกลางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เจ้า ขอกราบไหว้สา บุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผายจ้อคนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบารักษ์ปัญโญนันท์เหมือนกันนะครับผม สวัสดีเน่อ ครับ ผมขอกราบไหว้สาลุงนวลคนรูปหล่อวัดสันเหมียง อำเภอเวียงหนองเหมือนกันนะครับผม เน่อ ครับ ถ้าวันศีลวันใดวันศีลมันเถอะ ตุ๊ลุงเนาะ ถ้าเปิ้นมาวัดตุ๊ลุงจะขึ้นวิหารเนาะ ไปลืมไม้กาเกะนะครับ โอ้ ขอบคุณเน่อ ก็จะยังเป๋นห่วงเนาะ ผู้สูงวัยตวยเนาะ เพราะสูงวัยไปลืมไม้กาเกะ ออกจากบ้านมาตวยนะครับ จะยังเต๊อะ ผมเป๋นห่วงเนาะ เกิดไปตกไปเต้า มันตุ๊กลูกตุ๊กหลานเนาะ มันตุ๊กลูกตุ๊กหลาน ลูกตุ๊กลูกตุ๊กหลานมันจะได้มาแยะเนาะ บ่ใจ้หยังเต๊อะ เปิ้นจะได้มาเฝ้า เปิ้นทำงานตังก๋ายตวย สมมุติเนาะ เปิ้นทำงานตี้ก๋าย เปิ้นจะได้หยุดงานมาเฝ้าผู้สูงวัย บ่ได้แยกก๋านละเนาะ ผมเป๋นห่วงนะครับ ผมเป๋นห่วงตุ๊กลูกตุ๊กหลาน นานหาย ผู้สูงวัยมันนานหายเนาะ จะหยังเต๊อะครับ ผมเป๋นห่วง ผมเป๋นห่วงนะครับ ครับ นิมนต์ครูบารักษ์โล่นธรรมได้เลยครับผม นิมนต์ครับผม ขอความผาสุก ความเจริญในธรรม จงบังเกิดแก่ศรัทธา สาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ตามปกตินั้น วันจันทร์ก็จะดำเนินรายการโดยหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนันท์ ตุ๊ลุงยอง แต่ช่วงนี้คอมเปิ้นยังอยู่ระหว่างซ่อม คอมเปิ้นอยู่ระหว่างซ่อม ยังบ่ได้เตื้อเน่อ ถ้าคอมเปิ้นดีเมื่อใดเปิ้นก็จะมาดำเนินรายการต๋ามปกติ วันนี้ก็ฟังตั๋วสำรองไปก่อน ฟังตั๋วสำรองไปก่อน ก็คือเกล้ากระผมอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายการ 2 สัปดาห์เนี่ยเนาะ ตี้ได้มา 2 วันนี่นะ วันพูกแถมวันนึ่ง วันพูกก็มาปะกั๋นแถมอยู่ วันพูกเป๋นรายการเฮา วันนี้รายการเปิ้น วันพูกนี้เป๋นคิวของตั๋วเก่าลูก วันพูกนี้มันเป๋นคิวของเฮา นะ ศรัทธาญาติโยม แต่ต๋อนนี้มันเป๋น วันพูกนี้เจอ รายการ วันพูกนี้เจอสองช่วง รายการเปิ้นแล้วก็เฮาแตน วันพูกนี้ได้แตน วันพูกนี้ก็ยิ่งกว่า วันพูกนี้ก็อาตมาก็จะอยู่กับศรัทธาญาติโยมแถมสองช่วง ช่วง 6 โมง บ่าย เถิง 3 เถิง 5 โมง บ่าย 3 เถิง 5 โมงแลง อันนั้นเป๋นรายก๋านของอาตมาภาพ ช่วง 6 โมงเถิง 1 ทุ่ม เป๋นรายก๋านตี้อาตมาภาพจะได้แตนต้านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ วัดดอนจันทน์ วันพูกนี้ติดหมอนัดอีกอะ วันพูกเนาะ ไปต๋ามนัด ไปต๋ามนัดวันพูกเนาะ ต้านพระครูณัฐพงษ์ แต่วันพูกอาตมาก็จะมาแตน วันพูกนี้อยู่กับกั๋นสองช่วง สองช่วง สองเวลา วันพูกนี้นะ แต่วันนี้อยู่ช่วงเดียว ก็คือบ่าย 3 เถิง 5 โมง ตางสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อตาวา 89.50 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ต้านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิทย์ และต้านปลัดอุทัย ทั้งสองต้าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุสีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ อำเภอเมือง จังหวัดลำปูน สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา 106.50 วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี ทีมงานของคุณโยมดารุณี อันนี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณในเวลานี้ ขออนุโมทนาบุญ ขอขอบคุณต้านหัวหน้าทุกสถานี ช่างคอนโทรล ช่างเทคนิคทุกท่าน ไว้ ณ โอกาสนี้ตวย มาปะกั๋นวันนี้ เป๋นบ่ายของวันจันทร์ตี้ 20 กรกฎาคม พุทธศักราช 2569 เดือน 10 หลัง เดือน 10 เหนือ เดือน 8 ใต้ แต่เป๋นเดือน 10 หลัง เดือน 8 หลัง ออกมานี่ 6 ค่ำ พร่ำว่าเป๋นวันจันทร์ นับจากนี้ไป ถอยหลังสารวัน สารวันถอยหลัง ก็เหลือเวลาแถม 9 วัน ก็จะเถิงเทศกาลเข้าพรรษา นับสารวันถอยหลัง ถอยหลังสารวัน ก็เหลือเวลาแถม 9 วันเต้าอั้น วันพูกลอ วันพูกก็ลดไปแหมวัน ก็เหลือแหม 8 วัน วันฮือก็เหลือ 7 วัน ลดไปเรื่อยๆ ศรัทธาญาติโยม นับถอยหลังกั๋นไปติ๊กๆ เหมือนเปิ้นจะเคาน์ดาวน์น่ะ นับถอยหลังไปติ๊กๆ ก็สั้นไป สั้นไป ใก้จะเถิงละ ศรัทธาญาติโยม ใผเกียมเสื้อเกียมผ้า ใผเกียมเสื้อขาวผ้าขาว หรือยัง ใผเกียมมุ้งหมอน สาด ตี้จะไปนอนวัดนอนวา เจียมกั๋นหรือยัง ใผจะเจียมบ่าป๊าวไว้ห่อขนมหรือยัง ห่อขนม ห่อขนมก็เอามาตานตังเพพ่องเน่อ เออ ห่อขนมแล้วก็จะไปลืมคนอู้พ่องนะ ใผว่าเนาะ ตุ๊แห่นี่แป๋งกิ๋นนี่เนาะ เออ ว่าเล่นกั๋นเอาม่วนเอางานบ่ได้เน่อ ศรัทธาญาติโยมสาธุชนตังหลาย อย่างตี้อาตมาได้อู้เอาไว้ ว่าช่วงเข้าพรรษานี้อาตมาก็จะได้จัดกิจกรรมยกวัดมาบ้าน ฟังธรรมในพรรษา เหมือนกับเฮาได้ไปฟังธรรมตี้วัดตี้วา ต๋ามตี้อาตมาได้ว่าไว้ จ๋ำนวน 13 วันพระ 13 วันศีล ก็จะเริ่มตั้งแต่วันพุธตี้ 29 เป๋นต้นไปนะ แต่ว่าในก๋านเตสน์ธรรมนั้นอาตมาจะเริ่มตั้งแต่วันตี้ 28 วันอังคารตี้ 28 เป๋นวันเริ่มต้นก๋านยกวัดมาบ้าน ก๋านฟังธรรมในพรรษา ก็อาตมาก็แจ้งกับศรัทธาญาติโยมเนาะ ถ้าใผตี้จะมีศรัทธาอยากจะปู๋จาก๋านเตสน์ จะปู๋จาก๋านเตสน์ในพรรษานี้ จะฮับศีลเดียวก็ได้ จะฮับตลอดพรรษาก็ได้ ก็แล้วแต่ญาติโยม จะกี่บาทบ่ว่ากั๋น เพื่อว่าออกพรรษาแล้ว อาตมาภาพจะได้ยกเอาก๋านเตสน์ ปัจจัยต่างๆ ตี้ศรัทธาญาติโยมได้ปู๋จากั๋นมานั้นน่ะ อาตมาจะได้นำไปถวายท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปื้อว่าส่วนนึ่งเอากำก้าน้ำก้าไฟวัดปากตางเจริญ สถานตี้ออกอากาศ ณ บัดนี้ แถมส่วนนึ่งจะเอาไปถวายเป๋นก้าน้ำก้าไฟของสถานีวิทยุห้วยตองสักเรดิโอ อำเภอจอมตอง เออ อันนี้ก็อาตมาก็หวังใจ๋อย่างยิ่งว่า เออ ได้เต้าใดก็จะถวาย เพราะว่าต๋ามวักมาหาได้ของศรัทธาญาติโยมตี้ฮ่วมกั๋นปู๋จากั๋นเตสน์มา อาตมาก็จะเอากำก้าน้ำก้าไฟ ตึงวัดปากตางเจริญ ตึงสถานีวิทยุห้วยตองสัก อำเภอจอมตองเนี่ย ปี๋นี้จะจ้วยตี้วัดปากตางเจริญ แล้วก็ตี้ห้วยตองสักก่อน ปี๋หน้าฟ้าใหม่ ถ้าว่ามีโอกาสยังมีบุญจะได้จัดรายก๋านต่อไปแหม อาตมาก็จะเอาจ้วยสถานีแหมหลายๆ สถานีตี้อยู่ในเครือข่ายนี้ เอาเป๋นสเต็ปสเต็ปกั๋นไปเป๋นปี๋เป๋นปี๋เนาะ ถ้าใผตี้จะฮ่วม กั๋น ขอถามหน่อยครับ ขอถามหน่อยเต๊อะครับ ถ้าปี๋หน้าอยากก็เอาไปจ้วย สมมุติว่าอยากก็เอาไปจ้วยฝางอี้ จะเอาไปหื้อตี้ฝางอย่างใดครับ ก็เดี๋ยวก่อน เดี๋ยวค่อยว่ากั๋น เนอะ ยังเอาปี๋หน้าถ้าได้จัดก่อน เออ จะเอา อันนี้ถามบ่ได้ครับ อันนี้ถามบ่ได้ครับ ค่อยว่ากั๋น ค่อยว่ากั๋นเนาะ เออ เดี๋ยวค่อยว่ากั๋นทำเก้าก่อน อันนี้ถามสมมุติบ่ได้ครับ ถ้า ก็ได้ครับ บ่ใจ้อยากก็ฮู้ครับ คนฟังอยากก็ฮู้ตวยครับ บ่ว่าหยังบ่ได้เตื้อ เดี๋ยวก่อน ฝางมัน คลื่นฝางมันอยู่ไก๋ครับ เขาจะเอาตี้ลำดับ ลำดับปอไก๋ตี้รัศมีมันนี่ก่อน เออ เอาตี้รัศมีมันบ่ปอไก๋ก่อน เออ จะพยายามจ้วยไป จ้วยไปก่อน ถ้าเตื้อโอกาสหน้า มันได้เต้าใดก็ เฮาก็ก้อยไปจ้วยต๋ามสถานีต่างๆ แต่ก็พยายามนะ ถ้าบุญมี บุญมาวาสนาส่ง เอาว่าบุญมีบ่ต๋ายเตื้อ ก็จะได้จ้วยสถานีต่างๆ ไปเต้าตี้วางใจ๋ไว้ เกิดว่ามันบ่ได้จัด หรือว่ามันต๋ายไปก็เจ๊ากั๋นไป เฮาก็ว่ากั๋นไปก่อน แต่ว่าปี๋นี้อาตมาจะจ้วยตี้ปากตางเจริญกับห้วยตองสักเหียก่อน ปี๋นี้จ้วยตี้ใก้ก่อนเนาะ ปี๋หน้าก็ก้อยว่าจะไปลงไหน เออ เอามันเป๋นไปเป๋นปี๋เป๋นปี๋ก่อน ก็ศรัทธาญาติโยมจะปู๋จากัณฑ์เตศน์ก็แจ้งตี้อาตมาได้เน่อ 089 214 0135 และ 083 761 1775 ถ้าตางสายดอยหล่อเฮาก็จะติดต่อเจเจ จะไว้ฝากตี้เจเจก็ได้ แต่ก็ขอหื้อเขียนไว้นะ อย่างตี้อาตมาว่านะ เอาใส่ซองหื้อเขียนไว้ทุกซอง เขียนจื้อของญาติโยม ตี้อยู่ เขียนปัจจัย จ๋ำนวนปัจจัยเต้าใด หื้อใส่ซองเขียนหื้อเรียบร้อย เออ ถ้าเถิงเวลาอาตมาก็จะยกไปถวายต้านบิ๊กบอสเฮา หื้อเปิ้นจัดก๋านต๋ามสัดส่วน ต๋ามสัดส่วนนั้น ของเบอร์เจเจก็ 085 623 2408 085 623 2408 หรือว่าญาติโยมจะไปตี้แม่เพนคนสู้ชีวิต สะพานบุญของอาตมาก็ 064 895 2902 064 895 2902 อันนี้ของแม่เพนเน่อ ศรัทธาญาติโยม เออ ใค่หื้อแม่เพนไปฮับเอากาเนี่ย ญาติโยมก็เขียนไว้ เอาใส่ซองแล้วก็เขียนจื้อญาติโยมไว้ เขียนตี้อยู่ญาติโยมไว้ เนี่ยอย่างต้องเขียนจื้อตี้อยู่ ก็เพราะมันง่าย ต้านบิ๊กบอสเปิ้นได้แล้วเปิ้นจะเอามาอ่านอนุโมทนาหื้อญาติโยมกำนึ่ง แล้วเปิ้นก็จะได้จัดสรรปันส่วนว่า เอาถวายวัดปากตางเจริญ เป๋นก้าน้ำก้าไฟวัดปากตางเจริญเต้าใดถวาย อาตมาหวังใจ๋อย่างยิ่ง ตี้จะจ้วยศรัทธาญาติโยม ตี้จะจ้วยกำก้าน้ำก้าไฟ ตี้สถานีของเฮา วัดปากตางเจริญก็เป๋นตี้ออกอากาศ แล้วผ่านเข้าสถานีห้วยตองสักเนี่ย มันก็ต้องจ้วยสองตี้ ศรัทธาญาติโยมเนาะ เออ เฮาบ่จ้วยสองตี้ เฮาไปนั่งวัดปากตางเจริญหั้นประจ๋ำ เออ เฮาไปนั่งอยู่วัดปากตางเจริญหั้น เฮาบ่กำก้าน้ำก้าไฟเปิ้นก็ดูบ่งาม หางมะหางแมน ฉะนั้นอาตมาก็ได้เต้าใดอาตมาก็จ้วยกำวัดปากตางเจริญตวย กำห้วยตองสักตวย ก็มีศรัทธาญาติโยมตี้เปิ้นร่วมทำบุญปู๋จากัณฑ์เตศน์มา อันนี้ฝากแม่เพนมาเน่อ อันนี้ก็ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี นายอเนก นางจินตนาพร น้องปลายฝน นี่สันทรายเน่อ นี่เปิ้นก็ฮับเป๋นเจ้าภาพปู๋จากัณฑ์เตศน์ เปิ้นว่าขอตลอดพรรษาเน่อ สาธุ ป้อสมศักดิ์ แม่ศรีเพน แม่ฟองคำ ป้อสมศักดิ์ แม่ศรีเพน ขาวเตี้ย แม่ฟองคำ จีนาอิ ก็ขอทำบุญตลอดพรรษาเน่อ ปู๋จากัณฑ์เตศน์ตลอดพรรษา สาธุ เปื้อตานไป อันนี้ตานไปหาผู้ใดนั้น อาตมาจะยกยอดไปวันอาทิตย์ เพราะว่า จะยกยอดไปวันอาทิตย์ สำหรับว่าจะเอ่ยตานหาใผ อาตมาจะเอาไปเอ่ยวันอาทิตย์ก็แล้วกั๋นเนาะ แล้วก็ยังมีนายอำพร นางสุพิน สุดสายต๋า อันนี้ก็เปื้อขอปู๋จาตลอดพรรษา สาธุเน่อ ก็มีแม่จันทา นันทิสิงห์ ศรีเจริญ นี่ก็ฮอมมา ปู๋จากัณฑ์เตสน์มา อนุโมทนาเน่อ แม่จันทา นันทิสิงห์ แล้วก็ยังมีป้อถาวร แม่ชัน กันตูน นี่ก็เปิ้นก็ขอฮ่วมทำบุญมา แล้วก็ยังติดต๋ามลามตวยไปด้วย นางนงครัน ยาจิโน อันนี้ก็ต้าจ๊าง ก็ทำบุญมา แม่จันทา สิริลำปาง ก็ทำบุญมา แม่บุญรัตน์ พัชระขจรกูล ทำบุญมา แม่จันทา สิริลำปาง แม่อำพร มาทการ เนาะ แล้วก็ป้อวัน แม่อนง ฝอยนันตา ต้าจ๊าง อันนี้ก็ฮ่วมทำบุญปู๋จากัณฑ์มา อันนี้ก็ฝากแม่เพ็ญ แม่เพ็ญก็ได้ฮับเป๋นตี้เรียบร้อยเนาะ ตี้ศรัทธาญาติโยมฮอมมานะ เออ อันนี้ถ้ารายจื้อใผตกหล่น ถ้าว่าเปิดสายรายจื้อใผตกหล่น แม่เพ็ญโทรมากำเน่อ ถ้ารายจื้อตกหล่นนะ มันคนจ๋ำบ่ได้จดแต๊ คนจ๋ำบ่ได้จด เฮ้ย มันก็ เออ เอาไปยะไปย่างก่อน ถ้ารายจื้อใผตก แม่เพ็ญโทรมาลืมกำ อันนี้ก็ถ้าใผจะฮ่วมก็ยังได้อยู่นะ เพราะว่าออกพรรษาแล้วก็ลูก ออกพรรษาแล้วก่อน อาตมาจะรวบรวมปัจจัยตึงหมด เออ ถ้าออกพรรษาแล้วอาตมาจะรวบรวมปัจจัยตึงหมดไปถวายต้านบิ๊กบอส หื้อเปิ้นจัดก๋านต๋ามเป้าประสงค์ของญาติโยม จะได้อ่านอนุโมทนาต๋ามเป้าประสงค์ของญาติโยมเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ เอาละ ทีนี้เฮาก็มาอู้กั๋น ศรัทธาญาติโยม เหลือเวลาอีกไม่มากนัก เหลือเวลาอีกไม่มากแล้ว เหลือเวลาแถม 9 วัน ก็จะได้เข้าพรรษากั๋นแล้ว โอ้ ปี๋นี้มาดู วันหยุดนักแต๊นักว่า วันหยุดจะเริ่มตั้งแต่ตี้ 28 ไปว่าศรัทธาญาติโยม ก็พ่องก็ลาล่วงหน้าไปเลย เออ เสาร์อาทิตย์แล้วก็จันทร์ 27 ก็ทำงานแถมวันเดียว บ่เอาละ เออ ลาล่วงหน้าไปเลย ดู ก็พ่องก็ลาล่วงหน้าไปเลยนะ เออ ก็ลาล่วงหน้าอย่างใด ก็ต้านอาจ๋ารย์ก็ลองว่ากะ ก็วันตี้ 28 ก็หยุดแล้วแหละ หยุดอะหยัง หยุดงานวันเฉลิมพระชน เนื่องในโอกาสเฉลิมพระชนมพรรษาของพระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลปัจจุบันของเฮา เริ่มตั้งแต่วันตี้ 28 วันอังคารนั่นนะ วันเฮาห่อขนมนั่นนะ วันตี้ 29 วันอาสาฬหปู๋จา วันเข้าพรรษาของศรัทธาจาวบ้าน วันตี้ 30 วันเข้าพรรษาของตุ๊เจ้าพระเณร วันตี้ 31 เป๋นวันศุกร์ ก็คงบ่มีใผทำงานนั่นละ ถ้าทำงานก็ได้ทำแหมวันเดียว ก็ลาไว้ ลาไปเลย บวกด้วยเสาร์ด้วยติ๊ด บวกด้วยเสาร์ด้วยติ๊ด หนึ่ง สอง ก็ไปเริ่มกั๋นแหมกำก็วันตี้ 3 แล้วแหละ วันตี้ 3 สิงหาคม ก็จะเริ่มทำงาน วันตี้ 3 ก็เริ่มทำงาน วันตี้ 3 ก็ทำงาน ดอก ศรัทธาญาติโยมว่าม่วนทึดๆ วันหยุดยาวเหยียดเฉียดเมืองใต้ วันหยุดยาวเหยียดเฉียดเมืองใต้ เนี่ย ยังว่าประเทศไทยบ่ดีแต๊นะ โคตรอะหยังก็บ่อยู่ประเทศไทย จะไปอยู่ต่างประเทศน่ะ จะไปอยู่ตี้ไหน ไปอยู่เขมร ก็ฮบกั๋นอยู่หั้นน่ะ แต่เดี๋ยวก็ระเบิดไปวางแล้วบึ้ง อันนี้ก็ย่ำกับระเบิดตั๋วเก่า ตั๋วเก่าเอาไปฝังแต๊บ่จ๋ำตี้ ตั๋วเก่าเอาไปฝังแล้วยังบ่จ๋ำ ไปย่ำของตั๋วเก่าก็มีอะ ไอ้ตั๋วเก่าเอาไปฝัง ยังบ่ฮู้ว่าตั๋วเก่าเอาไปฝังเตื้อ ด้วยความเผลอเลอเนี่ย ความเผลอเลอ ความประมาทเลินเล่อ ไปย่ำใส่ของตั๋วเก่านะ ของตั๋วเก่า ฆ่าตั๋วเก่า ฆ่าตั๋วเก่าปุ๊ด ลู่มาหาประเทศไทย จะลู่มายาในประเทศไทย อันไหนมันก็บ่เต้าประเทศไทยเฮานะ ประเทศไทยเฮาเนี่ย หยุดยาวเหยียดเนี่ย ตี้อาตมาว่าเนี่ย ตั้งแต่วันตี้ 28ไปอะ จ๋นเถิงวันตี้ 2 พวกกำฮู้ มันเถิงวันตี้ 2 แน่ สองก็เสาร์อาทิตย์นะ ศรัทธาญาติโยม แล้วไปหยุดแหมกำ 12 สิงหา 12 สิงหา เป๋นวันแม่แห่งชาติ เป๋นวันเฉลิมพระชนมพรรษา สมเด็จพระชนนีพันปีหลวง เป๋นวันแม่แห่งชาติแหมแล้ว หยุดแหมแล้ว ดอก ม่วนนะ ม่วนคึกละ ได้หยุดอย่างอี้ บ่มีหยังตี้จะเต้าเมืองไทยละ บ่เมินบ่นานก็จะแป๋งวันหยุดขึ้นมาแถมละ วันหยุดอะหยังบ่ฮู้ มันตึงจะมีเรื่อยๆ วันหยุดของประเทศไทยเฮา โอ้ อาจ๋ารย์ อี้ลำเหลือก็หยุดม่วนหยุดงาน ก็หยุดม่วนหยุดงานนะกะ นักเรียนก็บ่ได้ไปโฮงฮ่ำโฮงเฮียน เฮาสมัยแต่ก่อนนะ ศรัทธาญาติโยมเป๋นนักเรียน เปิ้นหยุดสามเทอม สมัยแต่ก่อนนะ หยุดสามเทอม เทอมแรกนั้นเปิ้นหยุดเนี่ยหยัง หยุดหื้อไปจ้วยป้อแม่ปลูกนา ไปจ้วยป้อแม่ทำนา ไปจ้วยป้อแม่ปลูกข้าว เปิ้นมีก๋านหยุดหื้อนะ ช่วงสิงหาเนี่ย สมัยตี้อาตมาเป๋นละอ่อนนะ เปิ้นหยุดหื้อสามเทอมกั๋นลอ หยุดหื้อจ้วยป้อแม่ทำนา แล้วก็เทอมตี้สอง หยุดจ้วยป้อแม่เกี่ยวข้าว เทอมสองนะ ประมาณธันวาเนี่ย หยุดจ้วยป้อแม่เกี่ยวข้าว และเทอมสุดท้ายคือหยุดภาคเรียน ปิดภาคเรียน จะขึ้นจั๊น หรือว่าใผจะเฮียนต่อ หรือว่าตกจั๊นก็ในภาคปลายเนี่ย มีนา ประเด็นนี้เหลือแค่สองเทอม เหลือแค่สองเทอมด้านปิดภาคเฮียน ตุลา แล้วก็มีนา แล้วประเดี๋ยวนี้จะประมาณสองเทอม แต่ก่อนนี้สามเทอม เปื้อว่า เทอมแรกนั้นไปจ้วยป้อแม่ปลูกนาก่อน จ้วยป้อแม่ทำนา เทอมสองจ้วยป้อแม่เกี่ยวข้าว เทอมสามปิดภาคเรียนปกติ มันบ่ใจ้มีวันหยุดอย่างอี้ ถ้าบ่ใจ้เสาร์อาทิตย์แล้วก็ โนเวย์ สะเวิร์นเวิร์ ถ้าบ่ใจ้วันอาทิตย์ วันเสาร์ วันอาทิตย์ ก็โนเวย์ เซเว่นเวิลด์ บ่ได้พัก บ่ได้หยุด บ่ได้มีวันหยุดเหมือนสมัยนี้ นอกจากว่าครูไปประชุมเหีย ครูไปประชุมเหีย นอกนั้นก็ไอ้หัวข้าเฮียน บ่ไปดา แต่เดี๋ยวครูไล่ไม้แส้ไล่ซ้ำละ ป้อแม่บุกหัวพ่อง ป้อแม่เฆี่ยนหื้อไปโฮงเฮียนพ่อง สมัยแต่ก่อนนะ ป้อแม่เฆี่ยนหื้อไปโฮงเฮียนพ่อง ไป บ่ไปโฮงเฮียน ป้อแม่เฆี่ยนหัว เจ้าครูมาเฆี่ยนหัว ไป โตยมาลาก ไป ไปโฮงเฮียน เจ้าขาดโฮงเฮียน ลักไปอยู่กับงัวกับควาย แต่งอ้างหั้นอ้างนี่ บ่ไป เดี๋ยวป้อแม่ เดี๋ยวครูไปละ มันบ่ไปโฮงเฮียนเนาะ ป้อแม่ไล่เซาะหา ปะเฆี่ยน ไปโฮงเฮียน สมัยบ่าเดี่ยวนี่ ปุดโธ่ วันหยุดป่าเลอะป่าเต๋อ วันหยุดป่าเลอะ ไปเมื่อใดก็ได้ บ่าเดี่ยวเผลอๆ มีรถฮับส่ง บ่ไปโฮงเฮียน บ่ไปตวยรถ ก็ป้อแม่ก็ไปส่ง ย่ำเฮียนเตื้อ ย่ำบ่ใค่เฮียนเตื้อ ระวังนะ จะหม้ายเมื่อลูน ลูกๆ หลานๆ บ่ไปโฮงฮ่ำโฮงเฮียน เอาเข้าเข้าจ๋าน นี่นะ อายุแก่เข้าไปแล้วจะหม้าย เอ้ย กิ๋นแหนงได้เฮียน อัน กิ๋นแหนงได้ขาดเฮียน ตี้เฮียนหื้อมันจบก็จะได้เฮียนสูง จะได้ทำงานสูงเนี่ย กึ๊ดได้มันขวายล้ำไป เหมือนก้อย พรพิมลว่าน่ะ ก้อย พรพิมลว่าได้สายเกินไป ก้อย พรพิมล ธรรมสารว่าสายเกินไป จะขวายล้ำไปนะ คนเฮานี่ มีโอกาสควรฮ่ำควรเฮียน หลายคน สมัยแต่ก่อนบางคนใค่เฮียน แต่บ่มีทุน สมัยแต่ก่อนป้อแม่บ่มีทุนหื้อเฮียน เหล่าปี้น้องห้าหกคน จะได้เฮียนสูง ก็ต่อเมื่อได้สักคนนึ่ง ตี้จะได้ส่งเฮียน เตื้อก็ได้เหีย ป.7 สมัยก่อนมี ป.7 นะ สมัยก่อนมี ป.7 ป.5 ป.6 ป.7 ป.7 นี่ถ้ามาเทียบบ่าเดี่ยวก็คือมัธยมตี้นึ่ง มัธยมตี้นึ่ง แต่ก่อนเปิ้นฮ้องมัธยม แล้วก็จะขึ้นไป มศ อุดมศึกษานะ แต่ก่อน มศ 1 มศ 2 มศ 3 เถิง มศ 5 สมัยก่อนมันจะมาเถิงอั้นก่อลูก มศ 5 ถ้าใผจบ มศ 5 แล้วก็ต่อ ปคส วิชา ปคส เนี่ยเป๋นวิชาครูโดยตรง ใผจบ ปคส แสดงว่าคนนั้นจะได้เป๋นครูละ ครูคนไหนจบวิชา ปคส ปคส แต่ถือว่าสูงสุดในสมัยนั้น วิชาเปิ้นฮ้องว่าวิชา ปคส เป๋นวิชาครูโดยตรง ก็ถ้าจะมาเทียบบ่าเดี่ยวก็คือ น่าจะเถิงปริญญาเนาะ อู้เถิงสมัยแต่ก่อน เทียบกับบ่าเดี่ยวนี่นะ สมัยก่อนเปิ้นว่าใผจบ ปคส สูงนี่ ไปสอบครู มันตึงติด แต่ก็แรกๆ ก็ต้องไปสอนตี้ทุรกันดารก่อน ไปสอนบนดอยก่อน ไปสอนปากะยอ ไปสอนม้ง ไปสอนปี้น้องจาวเขาจาวดอยก่อน แล้วก็เมินเข้า เมินเข้า ผ่อผลงานก็เริ่มไคเข้ามา เริ่มไคเข้ามา เริ่มไคเข้ามา เอาไปเข้า เข้าก็ได้เป๋นครูประชาบาล ได้เป๋นครูสอนใก้บ้านเนี่ย ต้องไปถิ่นกันดารก่อน ก็ได้จบ ปคส นี่นะ สมัยก่อน บ่ใจ้ว่าจบ ปคส ได้เป๋นครูสอนในเมืองทันที บ่มี ต้องไปสอนตี้กันดารก่อน สอนบนดอยก่อน สอนปี้น้องจาวเขาจาวดอยก่อน แล้วก็ก้อยขยับขยายเปิ้นฟั่ง ย้ายมาลงมาลุ่ม ก็ลงมาตี้ชนบทก่อน กว่าได้เป๋นครูในเวียง สมัยก่อนเป๋นครูเป๋นบา บ่ใจ้ว่าสะเล็กสะน้อย อันนี้วิชา ปคส นะ สมัยก่อนถ้าใผจบ ปคส ก็แสดงว่าสอบครูตึงติดอะ บ่าเดี่ยวนี้ต้องสอบปริญญา ต้องจบปริญญาก่อน เผลอๆ ปริญญายังบ่ได้ สอบครูยังบ่ติดเตื้อ สมัยแต่ก่อนถ้าใผเฮียน ปคส ใผเฮียนวิชา ปคส ใผจบวิชา ปคส มา ก็ถือว่าจบวิชาครูละ ได้เป๋นครู แต่จะเอาหรือไม่เอาเต้านั้น เอาหรือไม่เอานั่นเป๋นวาสนาของคนนะกำนึ่ง เพราะวิชาเนี่ย เพราะวิชา ปคส เนี่ยมันเป๋นวิชาตี้สูงสุด เป๋นวิชาครูโดยตรง แต่แล้วใผจะเอาหรือบ่เอา ก็ขึ้นอยู่กับโจควาสนาของตั๋วเก่าอะ ถ้าบ่เอาก็ต้องเฮียนสูงๆ ไป แต่ถ้าจะเฮียนสูงๆ แม่ก็บ่มีปัญญาส่งอะ เพราะส่งสูงสุดแล้ว โอ้ มันเป๋นอย่างอั้นเลยกา อย่างเนี้ยนะ ในก๋านตี้จะสอบในสมัยก่อนๆ เนาะ สมัยก่อน ป.4 เอาเป๋นครูได้ แต่เป๋นครูสำรองได้นะ ถ้าใผจบชั้น 4 จบ ป.4 ก็เป๋นครูสำรองได้ แต่มันเงินเดือนน้อย เงินเดือนน้อย จบ ป.4 เนี่ย ภายหลังมาเปิ้นบอกนะ จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มบ้าน สมัยก่อนๆ แต๊ๆ นี่ใผจบ ป.4 ได้เป๋นครู ภายหลังมาเขาบอกอย่างใด ภายหลังมาสโลแกนมันออกมา จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น โอ้ วิชาครูนี่ก็บ่ได้ ถ้าบ่จบ ปคส ถ้าบ่จบ ปคส ก็บ่ได้เป๋นครูในสมัย 40-50 ปี๋นะ 40-50 ปี๋ตี้เป๋น มีวิชา ปคส นี่ขึ้นมา แต่บ่าเดี่ยวนี้ขนาดจบปริญญาเนี่ยยังบ่ได้ครูเตื้อก็มี ยังบ่ได้เป๋นเตื้อก็มี มันก็แต่ละยุคแต่ละสมัยเนาะ โด อันนี้อู้เถิงวันหยุดนะ วันหยุดแล้วก็ลวดไปเถิงวิชาครู ดุ มาเกี่ยว ปิดเทอมมาเกี่ยว ปิดเทอมมาเถิงวิชาครู ดุ เอาอย่างอี้เลยนะ รายก๋านอาตมานี่นะ เรียกว่ารายก๋านแก๋งแค รายก๋านแก๋งแค มีผักอะหยิอะเหยาะเข้าใส่ จิ๊นพ่อง ผักพ่อง บ่าหอยพ่อง ผักแคบ ผักเข้า เอาเข้าใส่เข้าไป ท้ายมันก็อร่อย ผลสุดท้ายมันก็อร่อยถูกถึงใจ อันนี้นะ ก็คือว่า เอามาอู้หื้อศรัทธาญาติโยมได้ฟังว่า ในช่วงนี้ใก้จะเข้าพรรษาละ ศรัทธาญาติโยมจะทำหยังไว้กับตั๋ว จะทำความดีหยังไว้กับตั๋วเก่า กึ๊ดไว้หรือยัง เอ๊ะ มองบ่หันนะอาจ๋ารย์ โธ่ ขนาดว่ามองบ่หันตั๋วเก่านี่ก็บ่จ้างจะว่าอย่างใดอะก้า ญาติโยมเนาะ ผ่อบ่หันตั๋วเก่านี่ว่าจะทำอะหยังหื้อตั๋วเก่ายังบ่ได้เตื้อนี่นะ ก็ควรทำหื้อตั๋วเก่าพ่อง เฮาทำประโยชน์ส่วนรวมเฮาก็ทำมาละ จ จ้วยหั้นจ้วยนี่ จ้วยนี่จ้วยนั่น โน่นนี่นั่น นั่นนี่โน่น เฮาก็จ้วยไปสะปะสะปานละ จ้วยเปิ้นหล่อเตียน จ้วยเปิ้นตานเตียน เฮาก็ไปมาหมดละ จ้วยเปิ้นทำบุญหั้นหั้นนี่นี่ ก็เดี๋ยวเตียนมา มองสิ่งมองหอมเปิ้นแถม เฮาก็จ้วยมาละ แต่อาตมาอยากหื้อญาติโยมได้ทำบุญกับตั๋วเก่า ได้ทำบุญหื้อตั๋วเก่าพ่อง เฮาทำบุญส่วนเมื่อใดเฮาก็ตานไปหาญาติปี้น้อง อาตมาบ่ได้ห้ามใผนะ ญาติโยมส่วนว่าตานหาญาติปี้น้อง ตานหาป้อหาแม่นี่มันเป๋น คือมันตึงมีอยู่แล้วสำหรับในใจ๋ของคนเหนือล้านนาเฮา มันบ่ได้ตานหาป้อหาแม่ มันตึงบ่แล้วใจ๋ มันจะต้องตาน อันนี้เฮาบ่ว่ากั๋น มันเป๋นความถูกต้องของประชาชนจาวล้านนาเฮา จาวเหนือล้านนาเฮา ทั่วภาคเหนือเนี่ย มันจะต้องเป๋นอย่างอั้น แต่ว่าเฮาทำบุญกับตั๋วเฮา เฮายังบ่ได้ทำกำเตื้อ เฮาจะทำบุญอย่างใดอะ ท่านอาจ๋ารย์ ตุ๊ลูกตุ๊หลาน เฮาจะเยียะอย่างใดตี้เฮาจะทำบุญตั๋วเก่า ก็อย่างตี้อาตมาอู้ไปประจ๋ำประจ๋ำว่าญาติโยมควร ช่วงเข้าพรรษาเนี่ย ควรนั่งฝึกนั่งสมาธิภาวนา เปื้อเฮาจะได้ทำบุญไว้หื้อกับตั๋วเก่าเฮา ทำบุญให้ตัวเอง ฝึกจิตหื้อตั๋วเก่าเฮา ทำบุญหื้อตั๋วเก่าเฮาพ่อง เมื่อเฮาล่วงลับดับขันธ์ไป เฮาจะไปหวังว่าลูกคงจะตานหื้อเนาะ หลานคงจะตานหื้อเลยอะ เฮาหวังกิ๋นกับเขา ยิ่งอนาคตก๋าลซ้ำฮ้าย ละอ่อนห่างไก๋จากวา ศรัทธาญาติโยม ละอ่อนบ่ใค่เข้าวัดเข้าวา แล้วใผจะมาเอาบุญหื้อเฮา มีอย่างเดียวหรือว่าเฮาต้องทำบุญหื้อกับเก่าพ่อง เฮาจะทำบุญอย่างใด ก่อนอื่น ในช่วงพรรษาเนี่ย ตลอด 3 เดือนเนี่ย ศรัทธาญาติโยมก็ควรจะทำบุญหื้อตั๋วเก่าในก๋านนั่งสมาธิภาวนา แต่ละวัน แต่ละวัน ละเล็กละน้อย อาตมาว่าคงบ่เหลือบ่ากว่าแฮงของศรัทธาญาติโยม เนาะ คงจะไม่เหลือบ่ากว่าแรงของศรัทธาญาติโยมตี้จะนั่งภาวนา นั่งสมาธิแต่ละวัน วันนึ่งกี่นาทีก็ได้ แล้วแต่ความวิริยะอุตสาหะของเฮา ซึ่งในปัจจุบันเนี่ย บ่มีใผตี้จะมีโอกาสตี้จะได้ทำบุญหื้อกับตั๋วเก่า บ่ได้เอาบุญหื้อตั๋วเก่า ส่วนมาก ตานหื้อป้อแม่ ตานหื้อผีต๋ายเก่าเน่าเมิน ตานเจ้ากรรมนายเวร บ่มีใผตี้ว่าจะตานจะทำบุญไว้ภายภาคหน้า ทำบุญไว้หื้อตั๋วเก่า แทบจะบ่มี มีไปน้อย มีไปน้อย ตี้จะทำบุญหื้อกับตั๋วเก่า แต่ส่วนมากก็จะทำบุญนั่นนะ เจ้ากรรมนายเวร อย่างเก่งบ่มีหยังก็เจ้ากรรมนายเวรนั่นละ บ่มีหยังก็เจ้ากรรมนายเวรนั่นละ ซึ่งบ่มีใผจะทำบุญหื้อกับตั๋วเก่า เพราะไปกึ๊ดว่าตั๋วเก่าบ่ต๋าย ตั๋วเก่าย่อมต๋ายเตื้อ บ่ต้องทำบุญหื้อตั๋วเก่า อันนี้เป๋นความกึ๊ดตี้ผิดนะ ยังเป๋นความกึ๊ดตี้บ่ถูก เฮาต้องทำบุญไว้กับตั๋วเก่าพ่อง อย่างเก่งเฮาก็มานั่งสมาธิแต่ละวัน แต่ช่วงพรรษาเนี่ย เอาหื้อได้ ญาติโยม เอาหื้อได้ 3 เดือนนี้มันตึง เฮาก็จะได้บุญหื้อเต๋มตี้ใน 3 เดือนเนี่ย ตลอด 13 วันพระ ถ้าเฮาถือเป๋นวัน 13 วันบ่ได้ เฮาถือเป๋นวันก็ 13 วัน เนี่ย เฮามานั่งกับวัดก็เฮามานั่ง จะนั่งตี้วัดก็ได้ นั่งตี้บ้านก็ได้ ญาติโยมตี้ไปวัดบ่ได้ก็นั่งตี้บ้าน วันละเล็กวันละหน้อย อาตมาว่าเหนือบ่ากว่าแฮงของญาติโยม ตี้เอาบุญหื้อตั๋วเก่า มันนั่งยากนะอาจ๋ารย์ ถ้าเฮากึ๊ดว่ายาก มันก็ยากไปตลอด เพราะว่าใจ๋เฮามันกึ๊ดยากไปก่อนละ ยังบ่ตันหยังเตื้อ มันกึ๊ดยากไปก่อน มัน แม่ขี้ค้านมันออกก่อนแล้วเนี่ย เออ แม่ขี้ค้านมันออกก่อนแล้วเนี่ย ความกึ๊ดยากมันออกไปก่อน ใจ๋มันออกไปก่อนแล้วเนี่ย ยังบ่ตันได้หยังเตื้อ ฮู้หันใจ๋จะนั่งเนี่ย ยังบ่ตันได้นั่งเตื้อ อื้อ หนาใจ๋เอาไว้อะ เออ มันจะหนาใจ๋ไปตลอดจีวิต มันก็จะกึ๊ดยากไปตลอดจีวิต ถ้าญาติโยมบ่แข่งใจ๋เอา ก๋านทำดีฝืนใจ๋นะโยม หลวงพ่อจรัญก็ดี หลวงพ่อหลายๆ รูปหลายองค์ เปิ้นบอกว่าทำดีต้องฝืนใจ๋หน่อย ใหม่ๆ มันก็อาจจะบ่โสภาสถาพร ใหม่ๆ นี่มันตึงคุยพ่อง เจ็บหั้นเจ็บนี่ จิตๆ จ๊อดๆ บึดก็นั่งบ่ม่วน บึดก็นั่งตี้แข็ง เอาเบาะเอาผ้าก๊อบนวลมานั่งก็ว่าเจ็บอยู่ เนี่ย มันเป๋นความหนาใจ๋ มันเป๋นความกึ๊ดยากนะ เออ มันเป๋นความกึ๊ดยาก ความขี้ค้าน ความกึ๊ดยาก มันมาเหียก่อนแล้ว เออ กึ๊ดยากเหง้า เนี่ย ความกึ๊ดยากมันมาก่อนแล้ว ศรัทธาญาติโยม เมื่อความกึ๊ดยากมันมาแล้ว มันก็เลยกึ๊ดยากจะเยียะแต๊เน่อ เออ อายลูกอายหลาน เฮาไปอายหยัง เฮาอยู่ในสูตรปู้น อยู่ในมุ้งปู้น เฮาจะเข้านอนปู้น ลูกหลานหลับหมดแล้วก็เน่อ ค่ำมาลูกหลานนอนกั๋นแล้วก่อน ถ้าบ่หั้นบ่ได้ ค่ำมาลูกหลานมันมอกไอ้ตั๋วมอก อยากฮู้อยากหัน ม่อน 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 ม่อนหยังม่อน ไอ้เด็กจะไปกวนเฮาเมาะ ถ้าเฮาดึงเขามานั่งสมาธิ เอามานั่งภาวนาตวยม่อนตวยลูก พุทโธ เนี่ย เฮาหมั่นฝึกเขาแต่น้อยก็ดีนะ ฝึกเขาแต่น้อยก็ดี ฝึกเขาแต่น้อย นั่งตวยม่อนตวยลูก นั่งตวยทวดตวยลูก พุทโธเน่อลูกเน่อ เฮาฝึกเขาแต่น้อย ใหญ่มาเขาก็จะจ๋ำได้ อย่างแต่ก่อน แต่ก่อนต้านบิ๊กบอสเฮาเกยเอาละอ่อนมาสวดมนต์ บางคนก็ว่า เออ เอาละอ่อนมาสวดมนต์ แล้วเขาจะฮู้ก่อ ก่อปายหน้าปายต๋า อย่างน้อยเขาจะทำอะหยังลงไป เขาก็ต้องมีจรรยาตี้เขาเกยเฮียน เกยได้ไหว้พระสวดมนต์ เขาจะมีความกึ๊ดของเขา ทุกครั้งนึ่งเฮาเกยปาศรัทธา เกยเป๋นหัวนำศรัทธาได้สวดมนต์แน่ กำกึ๊ดเขาตึงมีอยู่หั้นแหละ แล้วเขาจะกึ๊ดอะหยังตี้มันไปตางบ่ดี เขาก็ต้องกึ๊ด โอ้ เตื้อนึ่งเฮาได้สวดมนต์ออกวิทยุ ความจ๋ำของเขาดีเหลือเฮาก่อน ว่าซื่อๆ ความจ๋ำของเขาดีกว่าเฮาก่อน นี่เขาจะบ่มีความคิด เขาจะกึ๊ดเยียะหยังไป เขาก็ละอายแก่ใจ๋เขา เตื้อนึ่งเฮาได้สวดมนต์ออกวิทยุ คนฟังตึงทั่วบ้านล้านนา เออ เนี่ย เขาจะฮู้ของเขาคนเดียว ละอ่อนจะฮู้ของเปิ้นคนเดียว ฉะนั้นศรัทธาญาติโยม อย่างเฮาทำบุญหื้อตั๋วเก่าเฮา เฮาได้ภาวนา เฮาบ่ต้องไปรอจ๋นเถิงเข้าพรรษาก็ได้ เฮาเริ่มทำตั้งแต่บ่าเดี่ยวนี้ไปก็ได้ ค่ำมาก็เริ่มทำไป เฮาบ่ต้องไปรอจ๋นเข้าพรรษาก็ได้ เฮาเริ่มทำตั้งแต่บ่าเดี่ยวนี้ไปเลยก็ได้ ค่ำมา กิ๋นข้าวน้ำจ้ำข้าวแลงแล้วบ่ ผ่อทีวีก็บ่ม่วน ผ่อทีวีก็เดือดร้อนกั๋น ยิ่งบ่าเดี่ยวเนี่ย เงินสวัสดิการ เดือดร้อนกั๋น คนนึ่งได้ คนนึ่งบ่ได้ ก็เถียงกั๋น นี่ปุถุคอเป๋น บางพ่องก็ป้อเฒ่าละ บ่ยอมเตื้อ เขายังได้ เฮ ฮาก็คนดูเฮายังบ่ได้ เดือดร้อนกั๋น เถียงกั๋นออกทีวีเทเวอร์ ฮะ บ่ผ่ออะ อี่แม่ไปนั่งภาวนาสักกำแล้วอี่แม่จะเข้านอน ภาวนาสักครู่สักยามก็ยังได้ เริ่มหัดบ่าเดี่ยวนี้ไปเลยเน่อ โยมเน่อ ทั้งโยมผู้หญิง โยมผู้ชาย นะ ไม่จำกัดนะ ทั้งโยมผู้หญิง โยมผู้ชาย หมั่นภาวนาไป เพื่อจะสร้างบุญหื้อกับตั๋วเก่า เพื่อออกพรรษาแล้วเฮาก็ประเมินตั๋วเก่าเฮา เออ กูได้ทำบุญตี้ ทำบุญนั่งสมาธิไป ถ้าเฮาทำบ่ขาดบ่เกิน ถ้าเฮาทำบ่ขาดก็ซ้ำดี เฮาทำบ่ขาดเฮาก็ซ้ำดี เฮาพยายามทำได้วันละเล็กวันละหน่อย ญาติโยม วันละเล็กวันละหน่อย เพื่อเอาบุญหื้อกับตั๋วเก่า แล้วประเมินตั๋วเก่าเฮาว่า ในพรรษานี้เฮาได้นั่งกี่วัน เออ ในพรรษานี้เฮานั่งกี่วัน ครบก่อ ครบ 13 วันพระก่อ ครบ 3 เดือนไหม เฮาก็ประเมินเอา เฮาประเมินตั๋วเก่า บ่ต้องหื้อใผประเมิน เฮาก็ประเมินคนเดียวเฮา ญาติโยม ประเมินคนเดียวเฮา เนาะ อันนี้ก็อาตมาฝากไว้ช่วงแรกนะ อู้ไปอู้มาเวลาหมดละ เวลาหมดช่วงแรกนะ อาตมาจะยั้งกำเดียว กำเดียวก็มาปะกั๋นในช่วงที่สองของรายการ ยกที่สองของรายการ รออาตมากำเดียวเน่อ เจ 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 คันแน่ว่าครับ อี้ก็ปอ เปิ้นถามว่ามีนี่ก่อ เออ อ่ะ กำเดียวเน่อ กำเดียวอาตมาปิ๊กมารอบที่สองเน่อ เจริญปอน ณีบึงเติง ชวนเข้ามาเนาะ เลยโทรไป เป๋นเบอร์ของแม่พิสมัย ลำปางเนาะ ขอบคุณเด้อแม่พิสมัย ลำปางนะครับ เพื่อสร้างความดี และสร้างบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ เปิ้นฟังนะ เปิ้นก๋ำลังใจ๋ครูบาตวยเด้อ ครูบารัก น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ ก็เดี๋ยวครูบาเปิ้นจะต่อสายพ่วงมาหาผมเนาะครับ เปิ้นกำลังกดเบอร์โทรอยู่นะครับ เปิ้นใจ๊สมาธิอยู่เนาะ เปิ้นใจ๊สมาธิ พิสมัย ลำปาง เปิ้นฝากมา หื้อก๋ำลังใจ๋ครูบาลักษณ์ ปั๋ญโญนันท์เหมือนกั๋นนะครับ ครูบา เดี๋ยวครูบาหายเจ็บ นิมนต์ครูบาโล่นธรรมได้เลยครับผม นิมนต์ครับผม เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย มาเถิงช่วงตี้สองของรายก๋าน สาระธรรมบ่ายยามแลง โดยมีอาตมาภาพสามเณรรัก ปั๋ญโญนันท์ อู้นั่งจ๋าศรัทธาญาติโยม ก็มาปะกั๋นเป๋นชั่วโมงตี้สอง ยกตี้สองของรายก๋าน ยกตี้สองของรายก๋านฮะ เปิ้นจะตี๋มวยแต๊ ก่อนเฮาไปฟังมวยช่องเจ็ดสีมันถึงว่าหรอก ยกตี้สอง ของคู่ตี้สองของรายก๋าน ระหว่าง เนี่ย สมัยลุงวิเชียร นิริกานนท์ เป๋นคนพากย์มวยเนาะ ลุงวิเชียร นิริกานนท์นี่ โอ้ พากย์มวย คนติดใจ๋นะ แล้วก็ ช่อง 8 ลำปาง ลุงชัยโย อนันตกูล เออ ช่อง 8 ลำปางนี่ ลุงชัยโย อนันตกูล ยาผงดองเหล้าตราตะขาบห้าตั๋วเตะซ้ายครับ มันลวดโฆษณายาหั้นตวยอะ เออ มวยก็ดีผ่อ โรงภาพยนตร์ลำปางแล้วมาเตะขวา ก็บอกมันไปดีไข้หัว มันไปรวดเดียว รวดเดียวนะ โอ้โห เตะผ่านลำตั๋วดังเพี้ย เอาครับ ขนาดเตะผ่านลำตั๋วดังเพี้ยนี่ ถ้ามัน โอ้โห โดนจังๆ นะ หมอนั่นให้ต๋ายของตี้มันนะ ลุงชัยโย อนันตกูล เตะผ่านลำตั๋วเนี่ย เตะผ่านลำตั๋วดังเพี้ย นี่ อันนี้ขนาดเตะผ่าน เออ เตะผ่านบ่ได้นะ เพราะมันโดนจังๆ อะหยังก๊อ ขอถาม ฮะ ขอถามหน่อยเต๊อะครับ บ่าเดี่ยวนี้ ช่อง 7 ไผเป๋นคนพากย์มวยครับ บ่ฮู้ละ บ่ได้ฟังทีวีได้เป๋น 10 ไป 20 ปี๋ปู้นละ บ่ได้ฟังทีวีได้เป๋น 10 ไป 20 ปี๋ บ่าเดี่ยวนี้บ่ฮู้กับไผเป๋นคนพากย์มวย เออ บ่ฮู้ละ เพราะบ่ได้ฟังทีวีได้เป๋น 20 ปี๋ปู้นละ ก็บ่ได้ฟังทีวีเนาะ เออ ศรัทธาญาติโยม ม่วนนะ แต่ก่อน ตี้อาตมาอู้ตะเกียะ ขนาดผ่านลำตั๋วบ่ได้เพี้ย ตี้ มัน โอ้โห โดนจังๆ เลยครับ มันใช่แล้วตกกั๋นเนาะ คนตี้อู้ออกมานี่บ่มีแล้วก่ะ ท่านน่าจะบ่มีละ ลุงชัยโย อนันตกูลนี่บ่ฮู้นะ แต่ป้อวิเชียรบ่มีละ ป้อวิเชียร นิริกานนท์บ่มีละ นี่ศรัทธาญาติโยมก็อู้กั๋นไปเนาะ ก็มีผู้ตี้ทำบุญปู๋จากัณฑ์เตสน์ ผู้ตี้ทำบุญปู๋จากัณฑ์เตสน์เพิ่มเติม อาตมาจบรายก๋านแม่เพ็ญโทรเข้ามา เออ ยังขาดแถมสามเจ้าเน่อ นะ ขาดแถมสามเจ้ากะ มีใผพ่อง ก็มีอันตี้เพิ่มเติมมา แม่จันนวล กันทมูล แม่จันนวล กันทมูล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง เปิ้นก็ขอฮับเป๋นเจ้าภาพปู๋จากัณฑ์เตสน์ตลอดพรรษา เออ บ่ใจ้ ห้าศีล ห้าศีล เปิ้นว่าขอเป๋นเจ้าภาพกัณฑ์เตสน์ห้าศีลเน่อ 100 บาท ได้ สาธุเน่อแม่จันนวล เปื้อจะตานไปหาป้อน้อยเจิญ กันทมูล และญาติตังหลาย แล้วก็ยังมีแม่ติ๊บ ธรรมมหา แม่ติ๊บ ธรรมมหา ต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน แม่ติ๊บ ธรรมมหา โอ้ เนาะ ผู้ยิ่งใหญ่ในธรรม แน่ แปลหื้อเรียบนะ ธรรมมหานี่แปลว่าผู้ยิ่งใหญ่ในธรรมเนาะ แม่ติ๊บเนาะ ก็ขอร่วมทำบุญหนึ่งวันพระ 20 บาท ได้ 20 บาทก็เอา บาทนึ่งก็เอา เอาหมด เปื้อว่าปู๋จากัณฑ์เตสน์ เป๋นก๋านปู๋จาครูปู๋จาบาเฮา บ่ใจ้หยังอะ แล้วเฮาก็จะเอานะ ไปกับน้ำกับไฟเปิ้น โอ้ ก็มันบาทนึ่ง มันบ่ใจ้ก้า มันบ่ใจ้เฉพาะเปิ้นลอ ก็คนอื่นได้แหมบ้านก็น้ำบ้านก็เปาะกั๋นมันก็ได้แล้วเนี่ย เออ ก็อย่าไปว่านะ อย่าไปว่า บาทเดียวบ่มีความหมาย อย่าไปว่านะ เฮาเอาเปาะกั๋น มันตึงได้ มันตึงนัก บ่ได้นักก็เจ้ามันควักซ่อม ควักซ่อมเนี่ยก็หมดท่า มันบ่คุ้ม ปอเจ้ามันควักซ่อมเนี่ยก็หมดท่า มันต้องคิด แม่ติ๊บ ธรรมมหา หนึ่งวันพระ แล้วก็แม่คำ คำปก แม่คำ คำปก ในบ้านเวียงหนองล่อง แม่คำ คำปก ก็ขอฮอมวันพระนึ่ง 20 บาท โอ้ คำตึงปกตึงห่อนี่นะ อี่แม่ฮอมซาว มีคำตึงปกกั๋นน่ะ มีคำตึงห่อกั๋นน่ะ อี่แม่ฮอมซาว เอาว่าเล่นได้เน่อ ว่าเล่นบ่ได้ เอาหมดอะ มีคำตึงปกก่อนอี้บ่ได้ มีคำตึงห่อนี่บ่ได้ ฮอมซาวอี้ บ่ว่ากั๋นเนาะ ว่าเล่นอี่แม่บ่ได้นะ เอา สาธุ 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 อนุโมทนาเน่อ อันตี้เป๋นเจ้าภาพกั๋นเตสน์เนาะ ว่าเล่นอี่แม่เขาไปม่วนบ่ได้เน่อ ตะกี้อาตมาก็ได้อู้เถิงเรื่องก๋านภาวนา เปื้อเอาบุญหื้อกับตั๋วเก่า เปื้อจะได้ทำดีกับตั๋วเก่าตลอดพรรษา จะได้ทำความดี จะได้ทำบุญหื้อกับตั๋วเฮาในช่วงพรรษานี้ ฮะ อ้าว ใผตี้โทรหาเจเจ ยังบ่ได้เตื้อเน่อ เจเจ ฮับป๋ายตางตี้อาตมา เพราะว่าเจเจเอาโทรศัพท์ของเจเจนั้น อาตมาโทรเข้าหาเจเจ แล้วเจเจก็เอาจู้หน้าไมค์ เปื้อเอาออกอากาศ จะไปฟั่งโทรเตื้อเน่อ หลัง 5 โมงก่อนเน่อ ถ้าใผจะโทรหาเจเจ เจเจบ่สะดวกจะฮับเน่อ ถ้าอันสายมันจะหลุด ถ้าสายมันหลุดไปมันต่อยาก ถ้าสายมันหลุดไปมันต่อยาก ญาติโยมเหย กว่าจะต่อมาหาเจเจแถมอะ มันเสียเวลาไปอะ อย่างน้อยก็ 2 นาทีปู้นละ อ่ะ ขอโต้ษเน่อ อ่ะ ศรัทธาญาติโยมสาธุชนตังหลาย พ่องว่า เออ อี่แม่ภาวนา นั่งบ่ดีอะอาจ๋ารย์ มันขึ้นยากไปอย่างก่อนแล้วเนี่ย เออ นั่งบ่ดีนะอาจ๋ารย์ ก็จะนั่งบ่ได้ ปั๊ด เหี่ยวฮ้อนปับปับเนี่ย มันว่าไปอย่างก่อน นำไปอย่างก่อนแล้วเนี่ย เออ ยังบ่ได้นั่งเตื้อ หนาใจ๋ไปอย่างก่อนละ กึ๊ดยากไปอย่างก่อนละ ลองผ่อก่อนกะ ลองผ่อก่อนกะ เออ ลองผ่อก่อน อย่าไปฟั่งหนาใจ๋ อย่าไปฟั่งกึ๊ดยากเตื้อ ลองก่อน มันบ่ได้จ๋นได้จ๋นเป๋น มันสุดปัญญาไอ้หน่อแล้วก็ค่อยว่ากั๋น เออ มันสุดปัญญาไอ้หน่อแล้วบ่ มันตึงนั่งบ่ได้ ไอ้หน่อนั่งบ่ได้แล้วบ่ มันสุดปัญญาอย่างหั้นก้อยว่ากั๋น เออ ลองอย่างก่อน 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 จะไปฟั่งว่า จะไปฟั่งหนาใจ๋เตื้อ เฮายังบ่ได้นั่งเตื้ออะ ยังแก๋งยังบ่ได้จิมเตื้อ เผ็ดบ่เฮ้ยเนี่ย ก็เฮายังบ่ได้จิมเตื้อ เฮาอย่าไปว่าเผ็ด ลองผ่อก่อน เออ ในช่วงพรรษาเนี่ย บ่ต้องรอเถิงพรรษา เฮาลองนั่งตั้งแต่บัดนี้ไป ลองฝึกนั่งไป ญาติโยมลองฝึกนั่งไป ฝึกไปแต่น้อยแต่น้อยเนี่ย ลองไป อย่าไปฟั่งหนาใจ๋ อย่าไปฟั่งกึ๊ดยากเตื้อ ถ้าญาติโยมจะเอาบุญหื้อเฮา เอาบุญหื้อตั๋วเก่าเฮา เฮาจะเอาบุญหื้อตั๋วเก่าเฮา ทำดีเฮาต้องฝืนใจ๋ ศรัทธาญาติโยม ทำดีเฮาต้องฝืนใจ๋ มันจะยากจะเข็ญเปียงไหน เฮาต้องก๋านความดีชนะสิ่งต่างๆ เฮาต้อง หยัง หยัง เออ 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 ได้จรวดเนี่ย ได้จรวดเนี่ย ได้จรวดนี่เลย เออ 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 ได้ลวด 6 โมงวะ เน่อ เออ เออ เจเจแจ้งผ่านมา ขอจัดรายก๋านยาวเหยียดเฉียดเมืองใต้เน่อว่ะ วันนี้นะ 6 โมง เออ เอา บ่หื้อมันเสียเวลาเนาะ อันก็ก๋านเปิดสายก็ต้องไปปั้วเน่อ ก๋านเปิดสายก็จะต้องไป 5 โมงป๋ายปั้วเน่อ อาตมาบ่พากแล้วนะ แต่ถ้าสัญญาณ กรณีสัญญาณเกิดมันหลุดไป ซะเน่อ เพราะว่ามันมีคนคุม เจเจว่ามีข่าวดำด่วนจี๋ไปรษณีย์จ๋า เออ ผมต้องไปติดหลอดไฟ อาตมาจะว่าไปเรื่อยๆ นะ เอาว่าไปเรื่อยๆ แต่ถ้าเกิดว่ามันหลุดไปก็แปลว่า คงบ่ว่ากั๋นนะ อาตมาจะต้องมาตั้งเวลาใหม่กั๋นนี่ บ่าเดี่ยวนี้ เออ เพราะอาตมาตั้งเวลา 4 โมงป๋ายลอ เดี๋ยวอาตมาจะตั้งเวลาใหม่กั๋นเนี่ย หื้อมันเถิง 5 โมงป๋ายพวกกั๋นเนี่ยเนาะ ตั้งเวลา ตั้งเวลาปลุก 5 โมงเย็น อ้าว ตั้งเวลาเรียบร้อย ทีนี้ก็ว่าไป ตะกี้พูดเถิงก๋านเมตตาภาวนาไป หลายท่านบอกว่า นั่งบ่ได้ เฮาก็ลองนั่งผ่อก่อน นั่งผ่อก่อน จะไปฟั่งตวยต๋ามกิเลสมันเตื้อ ต๋ามกิเลสมันตึงว่าบ่ได้นะ มันตึงจะคุยเฮา มันเป๋นยักษ์เป๋นมาร มันเป๋นมาร มันตึงจะคุยเฮาอะนะ บ่ต้องนั่ง บ่ต้องนั่ง กำเดียวก็เจ็บต๊อง เออ กำเดียวก็เจ็บต๊อง กำเดียวก็ใค่เยี่ยว กำเดียวก็ใค่ขี้ สูมาญาติโยม มันตึงจะคุยเฮาจิตๆ จะจอดนะ ต้องเอาชนะมันหื้อได้ วันนึ่งได้กี่นาทีก็เป๋นเรื่องของเฮา เฮาต้องพยายามนั่งหื้อได้ เออ โยมป้อโยมแม่ ลุกบ่ได้ ลูกเณร โยมป้อโยมแม่นั่งบ่ได้ หื้อโยมป้อโยมแม่เยียะใด โยมป้อโยมแม่นั่งบ่ได้ เมื่อนั่งบ่ได้ นอน นอนยังว่ากึ๊ดยากแถมอยู่นี่ อาตมาก็ว่าบ่ฮู้บ่จ้างจะอู้อย่างใดละ เออ ขนาดว่านอนนี่ถือว่าท่าตี้อนุโลมหื้อแล้วนะ นอนแล้วระนึกใจ๋พุทโธไปนี่นะ ญาติโยมยังว่านั่งบ่ดี ยังว่านอนแล้วก็ยังว่าบ่สบาย ยังกึ๊ดยากอยู่ เจ็บหั้นเจ็บนี่ อาตมาก็บ่จ้างจะอู้อย่างใดแล้วเน่อ เออ บ่จ้างจะอู้อย่างใด หมดปัญญาไอ้หน่อแล้ว หมดปัญญาไอ้หน่อแล้ว บ่จ้างจะอู้อย่างใดแล้ว เนาะ อันนี้เฮาก็มา เอามาอู้กั๋นนะ เออ มัน ภาษาอีสานว่าได้ เบิดกำเว้าแล้ว เบิดกำสิเว้าแล้ว ก็คือหมดกำอู้ละ บ่ฮู้ว่าจะอู้อย่างใดละ ถ้าหากว่าญาติโยม ยังว่าขนาดว่านอน นอนนึกใจ๋ภาวนานี่ นอนสมาธิยังว่าบ่ได้เตื้อ นี่ก็บ่จ้างจะอู้อย่างใดละ ทำดีต้องฝืนใจ๋นะโยม ก๋านทำดีเฮาต้องฝืนใจ๋ไว้ เฮาจะไปตวยเอา เฮาได้มันจึงบ่ได้สักคน บ่ได้ จะบ่ได้ไปตลอด ญาติโยมว่ามันบ่ได้อี้นะ มันก็ตึงบ่ได้ บ่ได้ไปตลอดนั่นนะ โอ้ วันนี้มีเวลายาว ศรัทธาญาติโยม วันนี้มีเวลายาว อาตมาจะสวดมนต์สืบจะต๋าหื้อศรัทธาญาติโยมเน่อ วันนี้ไหนๆ มีโอกาส วันนี้เวลายาว อาตมาจะอยู่เถิง 6 โมงก่อลูก อาตมาจะอยู่เถิง 6 โมง เอา ศรัทธาญาติโยมไปเตรียมน้ำมนต์ไว้ก่อน วันนี้ไหนๆ เวลามันนัก เวลามันหนา อาตมาอู้อันใดไปก็นักหนาไปละ เวลามันนัก อู้อันใดก็บ่จ้างจะอู้ ก็ฝากไว้กับศรัทธาญาติโยมนะ หมั่นภาวนาเน่อ เริ่มตั้งแต่บัดนี้เป๋นต้นไป ใผมีบ่ากำก็เอาบ่ากำมานับ เออ ไปพุทธ หนึ่งพุทธ สองโท สามพุทธ สี่โท ห้าพุทธ หกโทไป ญาติโยมจะแบ่งเป๋นพระพุทธ แบ่งพุทโธ 56 แบ่งพระธรรม 38 แบ่งสังโฆ 14 ก็ได้ อันนี้ถ้าใผมีบ่านับบ่ากำนะ ประเด็นนี้อาตมาฆ่าเวลาหื้อศรัทธาโยมไปหาน้ำมนต์มาก่อน เออ วันนี้ได้โอกาสได้จะ อย่าสืบจะต๋าหื้อญาติโยมเน่อ เปิดวิทยุดังๆ เออ เปิดวิทยุหื้อดังๆ ได้สืบจะต๋าหื้อ ไปเอาน้ำมา เออ ไปข้าได้น้ำมนต์เร็ว วันนี้มีโอกาสจะสืบจะต๋าหื้อนะ เออ นานทีปีหนเน่อ นานทีปีหน ตี้จะจัดรายก๋านยาวเหยียดนี่นะ เออ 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 น่ะ วันนี้อาตมาจะจัดแบบยาวเหยียด เฮาเปิดสาย เฮาก็เปิด 5 โมงป๋ายกั๋นเนาะ เฮาก็เปิด 5 โมงป๋าย เฮาก็เปิดเนาะ อ้าว ศรัทธาญาติโยมพร้อมกั๋นหรือยัง เมื่อพร้อมกั๋นแล้ว เข้ามา เข้ามา เข้ามาในซุ้มจะต๋าเพะ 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 จะสืบจะต๋าหื้อ จะสืบจะต๋าหื้อเรียบร้อย โรงเรียนไทยวันนี้ เออ อ้าว เข้ามาตี้ในซุ้ม เข้ามาในซุ้ม เข้ามาในซุ้ม จะสืบจะต๋าหื้อ เข้ามาในซุ้มเพะ อ้าว ญาติโยมตี้มาจากกรุงเทพฯ เข้ามา ถ้าพื้นที่ไม่พอ เอาฝ้าย เอาด้ายกองหัวไว้ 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 เออ เอาด้ายกองหัวไว้ อ้าว ศรัทธาญาติโยมสาธุชน เอาด้ายกองหัวไว้เน่อ พร้อมกั๋นหรือยัง น้ำมนต์พร้อม แสงสีเสียงพร้อม มาเลย อาตมาจะสืบจะต๋าหื้อ วันนี้หันว่าเวลามันยาวอี้บ่ดาย เมื่อเวลามันยาว อาตมาก็จะสืบจะต๋าหื้อกะ เนาะ เมินๆ นานทีปีหนลูก นานทีปีหน เอา พร้อมแล้วเนาะ พร้อมก็เข้ามา อ้าว ขอกราบอาราธนา ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ได้จุดเตียนปู๋จาพระรัตนตรัยครับผม กราบนิมนต์ครับ ศรัทธาญาติโยม เอาโยม เจ้าหน้าที่ ท่านหัวหน้าสถานีแม่วางเนาะ แม่วางเรดิโอ มา เกณฑ์ขันตั้ง เรียบร้อย จุดธูปเตียน หมู่เฮาพนมมือแล้วก็ไหว้เน่อ หมู่เฮาพนมมือ พนมมือแล้วไหว้โตย วันนี้จะสืบจะต๋าหื้อนะ ท่ามกลางบรรยากาศตี้ฮ้อนแต๊ ไม่เป็นไรเนาะ วันนี้ สู้ตายเนี่ยเหรอ พนมมือเน่อ เอากราบ หนึ่ง กราบ สอง กราบ สาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ อ้าว ป้อหนาน มาขึ้นวิปติ มาขึ้นพระปริตร วิปัตติปาติปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะทุกขาวิ นาสายะ ปะริตตัง บรูทะมังคะลัง วิปัตติปาฏิปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะภยาวินาสายะ ปะริตตัง บรูทะมังคะลัง วิปัตติปาฏิปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรคะวินาสายะ ปะริตตัง บรูทะมังคะลัง สวดสัคเค สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกาเน เขหะวัตถุมหิ เขเต ภุมมา จายันตุ เทวะจาระตะระวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา จุดเตียน ก็เดี๋ยวก็จุดเตียนบาตรน้ำมนต์เนาะ เอาละ อาตมาจะได้ฤกษ์สืบจะต๋า ศรัทธาญาติโยมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม เม สัพพะพุทธานัง ตุติงสาวะระรักขะโน ตัณหังคะโร มหาวีโร เมธังคะโร มหายโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ ชะตะปะปะโมโข มังคะโล ปุริสะสะโพ สุมะโน สุมะโน ธีโร เรวะโต ราติวัฑฒะโน โสภิโต คุณะสัมปันโน อโนมาทัสสี ชานุตตะโม ปะทุโม โลกะปัจจุโต นะระโท วะระสะระถี ปะปุตตะโร สัตตะสาโร สุเมโธ อังคะปุงคะโล สุชาโต สัพพะโรคะโก ปิยะทัสสี นะระสะโพ อะทะทัสสี กาลุณิโก ธัมมะทัสสี โมนุโท สิทธัตโถ อะสะโม โลเก ทิโส จะ วะระตัง วะโร ปุโส จะ วะระโท พุทโธ วิปัสสี จะ อะนุปะโม ปะหิโต สัทธา เวสสะโพ สุขะทายะโก กะกุสันโธ สัทธาวะโห โกนาคะมะโน ระณัญชะโห กัสสะโป สิริสัมปันโน โคตะโม สักกายะปุงคะโว อะถะวิสสะติ สังคะตา อิเม พุทธา มะหิทธิกะ กะรุณา คุณะสัมปันนา สัพพะโลกะวิปูจิตา เอเต ตัสสะ พะลา พุทธา อุตตะมา อังคะปุงคะลา เตปิ สังฆะคุณา สุง ปิติเย อะมะตัง ปะทัง เอเต พุทธา อตีตา จะ มังคะลัง โหนติ สัพพะทา อะถะวิสสะติ เม พุทเธ อะหัง วะทามิ สัพพะทา เตสัง ญาณะเนะ สีเลนะ ขันติ เมตตา ปะเลนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อะถะวิสสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปะนิ สัตตะสะ อะสานิ ทุคะติ โส นะ คัจฉะติ อะถะวิสสะติ พุทธะปะริตตัง สัมพุทเธ อะถะวิสสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตุ สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ ปัญจะ มะสัญจะ จะตุวิสสะติ สัตตะสะหัสสะ สะหัสสะเก ทัสสะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตุ สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะวุฑฒะระสะเต อะถะ จัตตาริสะสะหัสสะเก วิสสะติ สัตตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตุ สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต นะ อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม ตัมมะธัมมัสสะ สวากขาตะเสวะเตนะ นะโม มหาสังฆัสสะปิ วิสุทธัสสีละทิฏฐิโน นะโม มัตตยะ รัตถัสสะ รัตนะตะยัสสะ สาธุกัง นะโม มะกะติตัสสะ ตัสสะ วัตถุตะยัสสะปิ นะโมการะปะภาเวนะ วิคัจจะตุ จุปัททะวา นะโมการานุภาเวนะ สุวัตถิโหนตุ สัพพะทา นะโม ราชะเตเจนะ วิธิมิ โหมิ เตชะวา สาสะนัสสะ จะ โรกัสสะ วุฑฒี ภะวะตุ สัพพะทา สาสะนัมปิ จะ โรกัญจะ เทวะ รักขันตุ สัพพะทา สัตถิ โหนตุ สุขี สัพเพ ปะริวาเรหิ อัตตะโน อะเนกะโสมะนะ โหนตุ สะหะ สัพเพหิ ญาติภิ ราชะโต วา โจระโต วา มะนุสสะโต วา อะมะนุสสะโต วา อักขิโต วา อุทะกะโต วา ปิสาจะโต วา ขันธกะโต วา กัณฑะกะโต วา นะขัตตะโต วา ชะนะปะทะโรกะโต วา อะสัทธัมมะโต วา อะสันทิฏฐิโต วา อะสัปปุริสะโต วา จันทะ อะทิ อะสะมิ ขะโก นะกุ กุลาหิ วิจิกา มะณี สัมปะติปิ อะจะตะระสะ สุกะระ มะหิสะ ยักขะระกะเสติหิ นานาภะยะโต วา นานาโรกะ นานาโรกะโต วา นานาอุปัททะวะโต วา รักขัง กัณหันตุ ปะณิ ธะโต อุปัฏฐายะ ตถาคตัสสะ ทัสสะ ปารมิโย ทัสสะ อุปปารมิโย ทัสสะ สา ปะระมัตถะปะระมิโย ปัญจะมะหาปะริจจะเก ติสโส จะริยา ปัจฉิมะปะเวกะปะวะกันติง จะติง อภินิกขะมะนัง ปะทานะจาริยัง โพธิปัลลังเก มาราวิชยัง สัพพัญญุตญาณปฏิเวทัง นะวะ โลกุตตะระ ธัมเมติ สัพเพปิเม พุทธกุเณ ภาคิตวา วิสาริยา เตสุ ปะกะรันเตเรสุ ทิยามะระติง ปะริตตัง กะโรนโต อายัสมา อานันทะเถโร วิยะกะรุญญาจิตตัง อุปะทาปิตวา โกติง สะทัสสะเสสุ จักกะวาเรสุ เทวะตา ยัสสะนัง ปะฏิคคัณหันติ ยาจะ วิสาริยัง ปุเร โรคามานุสสา ทุพภิกขะสัมพุทธัง ทิวิธัม พยัง ขิปปะมันตา ระทะเปติ ปะริตตันตัง พะนามาเห เอาจุดเตียน จุดเตียนในบาตรน้ำมนต์เน่อ คุณโยมจุดเตียนในบาตรน้ำมนต์ อาเสวะนาจะ ปาราณัง ปัณฑิตานัจจะ เสวะนา ปูชาจะ ปูชะนียานัง เอตะมังคะละมุตตะมัง ปะฏิรูปะเทสะวาโสจะ ปุพเพจะ กะตะปุญญะตา อันตะสัมมาปะณิธิจะ เอตะมังคะละมุตตะมัง พาหุสัจจัญจะ สิปปัญจะ วินะโยจะ สุสิกขิโต สุภาสิตาจะ ยาวะจะ เอตะมังคะละมุตตะมัง มาตาปิตุอุปัฏฐานัง ปุตตะทารัสสะ สังคะโห อะนาคุราชะกัมมันตะ เอตะมังคะละมุตตะมัง มาตาปิตุอุปัฏฐานัง ปุตตะทารัสสะ สังคะโห อะนาคุราชะกัมมันตะ เอตะมังคะละมุตตะมัง ทานะจะ ธัมมาจาริยัญจะ ญาตะกานัญจะ สังคะโห อะนะวัชชานิกัมมานิ เอตะมังคะละมุตตะมัง อาระติ วิระติ ปาปา มัชฌะปานะจะ สัญญะโม อัปปะมาโทจะ ธัมเมสุ เอตะมังคะละมุตตะมัง คาระโวจะ นิวาโสจะ สันตุสสิจะ กะตัญญุตะกาเลนะ ธัมมัสสะวะนัง เอตะมังคะละมุตตะมัง ขันติจะ โสวะจะ สัตตะ สะมะณานัญจะ ทัสสะนัง กาเลนะ ธัมมะสากัจฉา เอตะมังคะละมุตตะมัง ตะโปจะ พรหมจาริยัญจะ อริยสัจจานะ ทัสสะนัง นิพพานะสัจฉิกิริยาจะ เอตะมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเมหิ จิตตัง ยันตะนะ กัมปะติ อโศกัง วิราคัง เขมัง เอตะมังคะละมุตตะมัง เอตานิสสานิ กัตวานะ สัพพะธัมมา ปะราจิตา สัพพะทา โสติง คัจฉันติ ตันเตสะ มังคะละมุตตะมันติ มหามังคะละสุตตัง ยังกิญจิ วิตตัง อิทวา หุระวา สักเกสุ วา ยัง ระตะนัง ปะณีตัง นะโน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเท ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ขะยัง วิราคัง อะมะตัง ปะตัง ยักขัสสะ สักยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมัตถิ กิญจิ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เย ยัม พุทธเสฏโฐ ปะริวาณะสิง สะมาธิมานันตะริกะยะมาหุ สะมาธินา เตนะ สะโม นะ วิชชาติ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เย ปุคคะลา อัตถะสะตัง ปัสสัตถะ จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิณายะ สุคะตัสสะ สาวะกา เอเตสุ ทินนานิ มะหะปะลานี อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตา มะนะสา ทะระเหนะ นิกามิโน โคตะมะสาสะนะมิ เต ปะฏิปัตตา อะมะตัง วิชายะ หะระถะ มุทานิ ปุตติ ปุจฉะมานา อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นะวัง นะติสัมภะวัง วิรัตตะจิตตะ ยะติเก ภะวัง มิเต ขีณะปีจา วิรุณา อิจันทา ทิพพันติ ธีรา ยะถา ยัง ปะฏิโป อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยานิทะ ภูตานิ สัมมาคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง นะมัสสามา สุวัตถิ โหนตุ ยานิทะ ภูตานิ สัมมาคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง ธัมมัง นะมัสสามา สุวัตถิ โหนตุ ยานิกะทา ยานิทะ ภูตานิ สัมมาคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง สังฆัง นะมัสสามา สุวัตถิ โหนตุ รัตตะนะสุตตัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสัปปาทัง ติฏฐัง จะรัง นิสสิโน วา สะยาโน วา ยาวะทัสสะ วิคะตะเมโธ เอตัง สะติง อะทิฏฐายะ พรหมะเมตัง วิหารัง อิทัมมะโห ทิฏฐิญจะ อะนุปปะคะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เกตัง นะหิ จาตุ กัปปะสะยัง ปุนะเรเตติ กะระณียะ เมตตะสุตตัง อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณา วันทานิ สิริสัพพานิ อะหิ วิชิขา สัตถะ ปะฏิ อุณา ภิสสะรา โภ มุจฉิกา คะตา เม รักขา คะตา เม ปะริตตา ปะฏิกะมันโต พุทธานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานันติ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัชชิโต สัพพะเวรามัตติกันโต นิพพุโต จะ ตุวัง ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ ตานะ สีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พาหุง สหัสสะมาภินิมมิตะสมุททันตัง กรีเมฆะรัง อุทิตะโกรสะเสนะมารัง ธานันทิธัมมาวิธินา จิตวา มุนินโท ตันเตจะสา ภวะตุ เต ชะยะมังคะลานิ มาราติเรกะมาภิยุจฉิตะสัพพะราติง โกรัมปะนัง ระวะกะมะกะมะ ทัฏฐายะกัง ขันติสุทันทะวิธินา จิตวา มุนินโท ตันเตจะสา ภวะตุ เต ชะยะมังคะลานิ นาคิริง กัจจวะรัง อะติอันตะภูตัง ทวะกิจจะกะมัสสะเนวะ สุขารุณันตัง เมตตัมปุเสกะวิธินา จิตวา มุนินโท ตันเตจะสา ภวะตุ เต ชะยะมังคะลานิ อุกขิตตะกักกะมันติอันตะสุทารุณันตัง วันติโยจะนะปะทัง กุริมาระวัตตัง อิติปิสังคะตะมะโน จิตวา มุนินโท ตันเตจะสา ภวะตุ เต ชะยะมังคะลานิ กัตวานะ กัตตะมุตตะรัง อิวะ กัปปินิยา จิญจายะ ทุฏฐาวะจะนัง ชะนะกายะมัญเจ สันเตนะ โสมาวิธินา จิตวา มุนินโท ตันเตจะสา ภวะตุ เต ชะยะมังคะลัง ชะยะมังคะลานิ สัจจัง วิหายะ มะติสัจจะกะวาทะเกตุง วาทาภิโรปิตะมะนา อะติอันตะภูตัง ปัญญาปะติปะชะริโต จิตวา มุนินโท ตันเตจะสา ภวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะปูชะกัง วิปุลัง มะหิทธิง ปุตเตนะ เถระปูชะเกนะ ธัมมาปะยันโต อิตุปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสา ภวะตุ เต ชะยะมังคะลานิ ทุกขะหะติ สิปุญญะเกนะ สุระถัง ปะระมัง วิสุทธิ จุติ มิทธิ ภะกะ ภิฏฐานัง ญาณะกะเตนะ วิธินา จิตวา มุนินโท ตันเตจะสา ภวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธะชะยะมังคะลาอัฏฐกะถา โย วัจจะโน ตินะ ติเน สะระเต มะตันทิ หิตวานะ นิกะวิวิธานิ จุปปะวานิ โมกขัง สุขัง อะธิคะมะยะ นะโร สัพพัญโญ โพชฌังโค สะติสังคะโต ธัมมานัง วิจโย โพชฌังโค โพชฌังโค สมาธิ วิจโย เดี๋ยวก่อนเนอะ โพชฌังโค สะติสังคะโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคาจะ โพชฌังคาจะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สะเตเต สัพพะทักขิณา มุนินา สะมะรังคะตา ภาวิตา พาหุริคะตา สังวัตติ อภิญญายา นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสวา โพชฌังเข สัตถะ เทสยิ เต จะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกรัญเยนะ ปิปปีลิโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สังสารัง สะโมทิตวา จะ อาพาธา ตัมหา วุฑฒา สิกขานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ปะหินา เต จะ อาพาธา ทินนานัมปิ มะเหสีนัง มะหาคาตะกิเลสวะ ปะตานุปาทิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ยันตุ นิมิตตาวะ มังคะลัญจะ วิจจะมานะ โป สะกุณัสสะ สุปะปะกะ โหนตุ สุเมธา คาถา พุทธานุภาเวนะ วินาสะเมนตุ ยันตุ นิมิตตัง อวะมังคะลัญจะ โย จจะมานะ โป สะกุณัสสะ สุปะปะกะ โหนตุ สุเมธา คาถา ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุ นิมิตตัง อวะมังคะลัญจะ โย จจะมานะ โป สะกุณัสสะ สุปะปะกะ โหนตุ สุเมธา คาถา สังฆานุภาเวนะ วินาสะเมนตุ มหาการุณิโก นาโถ หิตายะ ปาณินะ ปุริสะ ปารมี สัพพะพุทโธ สัพพุทธัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล ยานัง นันทิวัฑฒะโน เอวัง ตวัง วิจโย ชะยะ ชะยะมังคะเล ปะราชิตะ ปะรัง สุปะทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนะคะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พะรัมมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ นะ ละพันตะเถ ปะทักขิเณ โส อัตถะราโถ สุขิโต วิรุฬโห พุทธัสสาสะเน โรโค สุขิโต หิ สะหัสสะ ยะสีปิ สา อัตถะราธา สุขิตา วิรุฬหา พุทธัสสาสะเน โรคา สุขิตา หิ สะหัสสะเป ญาติปิ เต อัตถะราธา สุขิตา วิรุฬหา พุทธัสสาสะเน โรคา สุขิตา โหทะ สะหัสสะเป ญาติปิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะมุตุ ระตะนัง พุทธัสสะ มะนะเท ทัสสะมา โสตถิ ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะมุตุ ระตะนัง ธัมมัสสะ มะนะเท ทัสสะมา โสตถิ ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะมุตุ ระตะนัง สังฆัสสะ มะนะเท ทัสสะมา โสตถิ ภะวันตุ เต โอม ทิพพะสหมังสะ ดับเตียนก้าวัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนนี้ปากเมืองผี มากู้ดาวบ่ฮู้กี่ จี้เจ้นเต๊าปราบสินมา 101 เจ็ดภาษา กูก็ปราบได้ ใต้ปื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็มาเป๋นน้ำ เก๊ากลางกูก็มาเป๋นแม่น้ำใหญ่ กูจักออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเขียนกล้า ใต้ปื้นฟ้ากูบ่กั๋วสัง โอมสัพพะโตมังสวาหาย โอมเป็ดจะรำแผ่นดินดำไหววาวาด สายต๋าผีขาดกับหนีละ คนดีกูเอาไว้นี่ อย่าได้เอาไปตวยหมู่สูต้าน ตังผีมารและผีเขน ตังผียักษ์ผีเยน อย่ามาใก้ ผียากไร้จงหนีไปปาน ผีกุมภัณฑ์และผีฮ้าย อันเตียวต้องพ่ายจงรีบหนีไป โอมสัพพะโตมังสวาหาย สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแปะตังปืน ตานะปารมี หื้อเป๋นปืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวด วังดีเป๋นไม้ไตรขันตี ปารมีหื้อก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานาปารมี ฟันดาบไปทุกแห่ง แข็งแรง แรงปราบฝูงหมู่มารปีศาจภัยเปรต ทุกทวีปภพสีฟั่งไปหนี นางธรณีอัศจรรย์โสดเสมือนผัน อยู่ข้างๆ น้ำนาตีนองกว้าง ต่อกว้างแตกตีฟอง นานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ถวายปู๋จา พระเกี้ยวแก่นท้ายสัตตัน พระพุทธังเลยจงมาไปโปรดอนุญาต โต้ษโปรดผู้ข้าแต๊ดีหลี แม่ธรณีออกมารีดผมอยู่ข้างต้า จางฮ้ายขายสะจัง งาซับดินพ่นน้ำนาตีลงผันพาย คอพายหักตบเกล้าพญามาร เอาต่างร้องปูนกั๋ว ยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญโสภานั้นมากนัก พระพุทธเจ้าจึงจัดตั้งปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าเก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น แสนว่า แม้นว่าลูกปืนมันจะมาเสมือนฝนแสนหา อาจจักมาก็ได้ ข้าพเจ้าเลยได้ว่า โอมพุทธคุณัง โอมธรรมคุณัง โอมสังฆคุณัง โอมพุทธอินทา โอมธรรมอินทา โอมสังฆอินทา อัสสะอับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กะข้าได้ระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณบุตรเทวดา คุณพระเจ้าเจ้าตังสามประก๋าน คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้าก็ดี พระตนภาวนาก็ดี คุณนางอุตตราก็ดี พระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีก็ดี คุณเจ้าแม่กวนอิมบรมโพธิสัตว์ก็ดี จงมาฮักษา ก้ำหน้าและก้ำหลังต๋นตั๋วข้าพเจ้าและทุกๆ สถานี คนผู้ฟังทุกท่านทุกคนนั้นจงมีเตี้ยงแต๊ดีหลี จิ่มแด่เต๊อะ โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆังกัณหะ อายุ วัณโณ สุขัง พลัง อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแพงเกลียวแตงเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาระจะเสมนาเกเต สมันตะสัตตะโยจนะสัสสะสหัสสานิ พุทธจาระปริเกเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแพงเกลียวแตงเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบอนันตา ราจะเสมนาเกเต สมันตะสัตตะโยจนะสัสสะสหัสสานิ ธัมมจาระปริเกเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแพงเกลียวแตงเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนันตา ราจะเสมนาเกเต สมันตะสัตตะโยจนะสัสสะสหัสสานิ ปัจเจกพุทธจาระปริเกเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแพงเกลียวแตงเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนันตา ราจะเสมนาเกเต สมันตะสัตตะโยจนะสัสสะสหัสสานิ สังฆจาระปริเกเต รักขันตุ สุรักขันตุ อ้าว ต่อไปคาถาต่ออายุลวดสืบชะต๋าเน่อ อะถิอุณหัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิ ตัฏฐายะ ตัง ตวัง กัณหาหิ เทวะเต ปริวาเจ ราชะทันเท อมนุสเสหิ ปาวะเก พยาเก นาเก วิเส ภูเต อะกาละมะระเณนะจะ สัพพะสมา มะระณะมุตโต ทะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สะมาทายะ ธัมมัง สุจาริตัง จาเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง คินจิตัง ปูชัง ธารานัง วะจานัง กะรุง ปะริสสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธารัตนา โอสถัง ธัมมะวะรัง ปะริ หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินะ nassantu upaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ tejena sotthinā nassantu upaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantu upaddavā sabbe rogā vūpasamentu te. Indajātā devajātā brahmajātā mahābrahmajātā isijātā mahāisijātā munijātā mahāmunijātā purisajātā mahāpurisajātā cakkavattijātā mahācakkavattijātā buddhajātā paccekabuddhajātā arahantajātā sabbasiddhivijjādharānaṃ jātā sabbalokācariyānaṃ jātā sabbalokādhipatiyānaṃ jātā etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. โอม นะโม พุทธัสสะ โอม นะโม ธัมมัสสะ โอม นะโม สังฆัสสะ seyyathīdaṃ hulu hulu svāhāya. Indajātā devajātā brahmajātā mahābrahmajātā isijātā mahāisijātā munijātā mahāmunijātā purisajātā mahāpurisajātā cakkavattijātā mahācakkavattijātā buddhajātā paccekabuddhajātā arahantajātā sabbasiddhivijjādharānaṃ jātā sabbalokācariyānaṃ jātā sabbalokādhipatiyānaṃ jātā etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. โอม นะโม พุทธัสสะ โอม นะโม ธัมมัสสะ โอม นะโม สังฆัสสะ seyyathīdaṃ hulu hulu svāhāya. Indajātā devajātā brahmajātā mahābrahmajātā isijātā mahāisijātā munijātā mahāmunijātā purisajātā mahāpurisajātā cakkavattijātā mahācakkavattijātā buddhajātā paccekabuddhajātā arahantajātā sabbasiddhivijjādharānaṃ jātā sabbalokācariyānaṃ jātā sabbalokādhipatiyānaṃ jātā etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. โอม นะโม พุทธัสสะ โอม นะโม ธัมมัสสะ โอม นะโม สังฆัสสะ seyyathīdaṃ hulu hulu svāhāya. Puttakāmo labhe puttaṃ, dhanakāmo labhe dhanaṃ, atthi kāye kāyañāya devānaṃ piyataṃ sutvā. Itipi so bhagavā yamarājāno ท้าว Vessuvaṇṇo maraṇaṃ sukhaṃ arahaṃ sugato namo buddhāya. Jayāsanāgatā buddhā jetvā māraṃ savāhanaṃ catusaccāsabhaṃ rasaṃ ye piviṃsu narāsabhā. Taṇhaṅkarādayo buddhā aṭṭhavīsati nāyakā sabbe patiṭṭhitā mayhaṃ matthake te munissarā. Sīse patiṭṭhito mayhaṃ buddho dhammo dvilocane saṅgho patiṭṭhito mayhaṃ ure sabbaguṇākaro. Hadaye me anuruddho sārīputto ca dakkhiṇe koṇḍañño piṭṭhibhāgasmiṃ moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ ānandarāhulā kassapo ca mahānāmo ubhāsuṃ vāmasotake. Kesante girigabbhasmiṃ suriyo va pabhaṅkaro nisinno sirisampanno sobhito munipuṅgavo. Kumārakassapo thero mahesī cittavādako so mayhaṃ vadane niccaṃ patiṭṭhāsi guṇākaro. Puṇṇo aṅgulimālo ca upālī nandasīvalī therā pañca ime jātā nalāṭe tilakā mama. Sesāsīti mahātherā vijitā jinasāvakā etesīti mahātherā jitavanto jinorasā jalantā sīlatejena aṅgamaṅgesu saṇṭhitā. Ratanaṃ purato āsi dakkhiṇe mettasuttakaṃ dhajaggaṃ pacchato āsi vāme aṅgulimālakaṃ. Khandhamoraparittañca āṭānāṭiyasuttakaṃ ākāse chadanaṃ āsi sesā pākārasaṇṭhitā. Jinā nānāvarasaṃyuttā sattappākāralaṅkatā sabbato me sakiccena sammāsambuddhapañjare. Vātapittādisañjātā bāhirajjhattupaddavā asesā vinayaṃ yantu anantajinatejasā. Vasato me sakiccena sadā sambuddhapañjare. Jinapañjaramajjhamhi viharantaṃ mahītale sadā pālentu maṃ sabbe te mahāpurisāsabhā. Iccevamanto sugutto surakkho jinānubhāvena jitupaddavo dhammānubhāvena jitārisaṅgho saṅghānubhāvena jitantarāyo saddhammānubhāvapālito carāmi jinapañjareti. Jayapañjarapannagāthā niṭṭhitā. Buddho maṅgalasambhūto sambodhipaduttamo buddhamaṅgalamāgamma sabbadukkhā pamuñcare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuttamaṅgalamāgamma sabbabhayā pamuñcare. Saṅgho maṅgalasambhūto varadakkhiṇeyyo anuttaro saṅghamaṅgalamāgamma sabbarogā pamuñcare. Dukkhappattā ca niddukkhā bhayappattā ca nibbhayā sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya sīlaṃ rakkhantu sabbadā bhāvanābhiratā hontu gacchantu devatāgatā. Sabbe buddhā balappattā ปัจเจกานัญจะยัง วะระ อะระหันตานัญจะ เตเสนะ รักขัง วันทามิ สัพพะโส ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิง ภะวะตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิง ภะวะตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิง ภะวะตุ เต นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณะปะริตตัสสานุภาเวนะ หันत्वा เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณะปะริตตัสสานุภาเวนะ หันत्वा เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณะปะริตตัสสานุภาเวนะ หันत्वा เตสัง อุปัททะเว อะโรคยะปะระมา ลาภะ สันตุตถิ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 เอาแล้ว ศรัทธาญาติโยม อาตมาภาพก็ได้สืบโหราจาต๋า ต่ออายุเจริญพุทธมนต์หื้อญาติโยมแล้ว อ้าว ญาติโยมตี้อยู่ใก้ตื๊ดฝ้ายเลย ญาติโยม ญาติโยมตื๊ดฝ้ายเลย ตื๊ดฝ้ายเลย เออ ตื๊ดฝ้าย แล้วเอาฮักษาของใผของมัน ฮักษา เก็บฝ้ายไว้ เก็บฝ้ายตี้ตื๊ดแล้ว ตี้ฮุดแล้วน่ะ เอาของใผของมัน เอาของใผของมัน โอ้ ระวัง เออ ระวังไม้กำล้ม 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 เออ นั่นน่ะ ก้อยๆ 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 เออ อ้าว เดี๋ยวก่อนเน่อ อ้าว หมู่หนุ่มหมู่กำ อ่ะ คนหนุ่มกำ มานี่กำ มาเร็ว มาเร็ว เอาไม้กำไม้ขัวนี่ออกไป เอาไม้กำไม้ขัวนี่ออกไป ระวัง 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 ลองไปขวิดใส่หน้าอาจ๋ารย์นั่นน่ะ อัน ไอ้เค็ดไม้ไปขวิดใส่หน้าอาจ๋ารย์น่ะ เออ เอาไปผ่านหน้าอาจ๋ารย์แล้วขวิดไม้ เออ เค็ดไม้ขวิดใส่หน้าอาจ๋ารย์น่ะ เออ เอา เอาออกไป เอา ต่อไปนี้ศรัทธาญาติโยมตี้จะมามัดมือ ก๋านเข้ามา ก๋านเข้ามา ถ้าครูบาอาจ๋ารย์ต้านใดเอาฝ้ายหื้อเปิ้น แล้วเปิ้นจะมัดมือหื้อ วันนี้มีต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านบิ๊กบอสมาเป๋นเก๊าเป๋นประธาน เออ ต้านบิ๊กบอสเอามาเป๋นเก๊าเป๋นประธานเนาะวันนี้นะ เอาศรัทธาญาติโยม เดี๋ยว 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 เออ เอามาตังเณร เณรผ่อห้อง เณรผ่อตวย เณรผ่อตวย ผ่อตวย ผ่อตวย เออ เอา ไปเถิงเณร เณรก็มัดมือหื้อเปิ้นเลย เอา เดี๋ยว เดี๋ยว เดี๋ยวเนาะ เอา มัดมือ เอา นิมนต์ครูบาอาจ๋ารย์มัดมือครับ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปัตถุตตะโม พุทธมังคะละมาขมา สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุสโส อนุง ธัมมะมังคะละมาขมา สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ นวรัตถขิณโย อนุตตโร สังฆะมังคะละมาขมา สัพพะโรคาปะมุญจะเร สัพเพพุทธาปะระปัตตาปัจเจกานัญจะยัง พลังอรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส สัพเพธัมมาปะระปัตตาปัจเจกานัญจะยัง พลังอรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส สัพเพสังฆาปะระปัตตาปัจเจกานัญจะยัง พลังอรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส โอมพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธอะธัมมังอะ โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆังกัณหะ อายุ วัณโณ สุขัง พลัง พุทโธมัท ธัมโมมัท ธัมโมมัท สังโฆมัท มัท มัท อ้าว ถอยมา เอา ไปนั่งตี้ได้ มัดมือละลูก ต่อไปนะครับ เกล้ากระผมขอกราบอาราธนานิมนต์ ท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ ผู้อำนวยการสถานีวิทยุคลื่นสีขาว 106.50 ได้ประพรมน้ำมนต์หื้อกับศรัทธาญาติโยม ขอกราบนิมนต์ครับ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิจโย โหหิ ชยสสุ ชยมังคะเล อปาราจิตาปารังเก สีเส ปัทวีปุคคเล อภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะมุตตะเต สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุทิฏฐัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สาธุ อันเหลือยกดำเลย คนใดสุดท้าย โยมคนใดอยู่สุดท้าย ยกดำเลยต้านมหา ยก หั้ง ยกดำ ยกดำ เออ เอาคนสุดท้าย ลูกหัวหอม ลูกรากหัวหอม ยกสุด อ้าว ศรัทธาญาติโยมตี้เป๋นเจ้าภาพทุกท่านมาประเคน เอาประเคน เอากั๋นพระพุทธพระธรรมก่อน ประเคนพระพุทธ ประเคนพระธรรม ประเคนต้านครูบาอาจ๋ารย์ ต้านประธานสงฆ์ ประเคนต่อ ต่อไปเลย ต่อไปเลย ต่อไปเลยเน่อ เอาประเคน เอา อันนั้นหยังนะ หมูตั๋วบะเล่นก๋วย หมูตั๋วบะเล่น โต้ ญาติโยมใผได้ไป ใผไปขะโยมเมื่อแลงนี้เน่อ หมูตั๋วบะเล่นหอ เออ หมูคือหยัง บ่าฟักโมน เออ หมูคือหยัง บ่าฟักโมน เออ เออ หมูไปแก๋งใส่ไก่อะเด้อ อ่ะ เอาบ่ เออ เออ เอาบ่ เออว่ะ อย่าได้นะ จิตหลุ อ้าว ศรัทธาญาติโยม ต่อไปนี้ครูบาอาจ๋ารย์จะได้เฮือปอน จะได้ปั๋นปอนแก่ศรัทธาญาติโยมลำดับต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ สังลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยัสสะวะ สะตะวัสสา จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ก็เรียบร้อย สืบจะต๋า ศรัทธาญาติโยม รวมเถิงสถานีวิทยุต่างๆ สืบจะต๋าหื้อแล้วเน่อ สืบจะต๋าหื้อแล้ว วันนี้มันถือว่าเวลา เวลาว่ะ เวลามันนักหน่อย ก็เลยมีก๋านสืบจะต๋าหื้อศรัทธาญาติโยมหน่อย เพราะว่าภาคกลางคืน ญาติโยมมาพ่องก็ภาคกลางคืนนะอาจ๋ารย์ กลางคืนมันบ่ได้จัด พอกลางคืนบ่ได้จัด ช่วงไหนตี้เวลามันนัก อาตมาก็เอามาสืบจะต๋าหื้อศรัทธาญาติโยมไปตี้แล้วละ เออ ทำไปก็แล้วละ เออ เนาะ ทำไปเมื่อใดมันก็คือกั๋นหั้นแหละ จะทำ จะสืบจะต๋าเมื่อวัน จะสืบจะต๋าเมื่อคืน มันก็ตั๋วเดียวกั๋นนะ ผีตั๋วเดียวไปหลอกปู่เปี้ยนะ ศรัทธาญาติโยม ว่ากั๋นเลิกๆ นะ ว่ากั๋นเลิกๆ ก็ผีตั๋วเดียวก็ไปหลอกปู่เปี้ยนั่นเนี่ย เออ ไม่เอาไหนมาแถม เออ มันจะเอาไหนมาแถมบ่ มันก็ตั๋วเดียวกั๋นนะนี้ เออ เนาะ เอา วันนี้จะลองเปิดสายสักช่วงบ่ เออ ก็เดี๋ยวเฮาค่อยอู้สาระต่างๆ เนี่ยบ่ ก็เดี๋ยวเฮาเปิดสายสักช่วงนึ่งก่อนเนาะ มีบ่มีนะ เออ พ่องก็หงิด ใค่อู้ เออ พ่องก็หงิดใค่อู้ ค่ะ กำอู้ติดเจเจไว้อย่าละ ศรัทธาญาติโยม อู้เป๋นตุ๊กเป๋นยาก มันมีนี่ เฮ้ย มันมีนี่ เอาดูตั้งเล่า ติดเจเจแล้วเดี๋ยวนี้นะ เออ อู้เป๋นตุ๊กเป๋นยาก บ่ใจ้หยัง ศรัทธาญาติโยม เขี้ยวมันบ่มีเฮ้ย พอเขี้ยวบ่มีเนี่ย เฮาอู้อันใดมันก็ผิดไปอย่างหมด เตื้อเฮาสืบจ๊ะต๋า เฮาก็บ่เกยลืมบทเตื้อ เตื้อ เขี้ยวบ่มีแล้วอู้ยากขอ เออ เอา มีแต่ ขอเจริญปอน ติดแล้ว เอากิ๋นน้ำอยู่ ยายพร เอากิ๋นน้ำอยู่ เออ อ๋อ กิ๋นน้ำอยู่ กิ๋นน้ำก่อน กิ๋นน้ำก่อน แล้วละ แล้วละ เสี้ยงกี่โบย เสี้ยงกี่โบย เสี้ยงแก้ว เปิ้นว่าถ้าใผลุกเจ๊ามานะ ถ้าทำได้นะ กิ๋นก็ได้ห้าแก้วเนี่ย ยายพร อ้าว กิ๋นน้ำเมื่อเจ๊าตึงวันนะ อ๋อ กิ๋นน้ำเมื่อเจ๊าตึงวันนั่นเนาะ อ้าว อีแก่ เออ ก็กิ๋นเมื่อวัน ก็กิ๋นเมื่อเจ๊า ก็กิ๋น น้ำมันขาดบ่ได้ น้ำขาดบ่ได้เนาะ แต่ละยายพรเฮานี่นะ ยายพร เออ กิ๋น ข้าวกิ๋นน้อย น้ำกิ๋นนัก ข้าวกิ๋นน้อย น้ำกิ๋นนัก กิ๋นน้ำบ๊อบบ๊อบบ๊อบอี้ กิ๋นน้ำเหมือนรอต่ออี้ หย่อมันแห้ง เออ หย่อมันแห้ง โอ้ เพราะว่าอย่างใด เปิ้นมีงานหนักเนาะ เปิ้นงานเปิ้นบ่เว้นแต่ละวันเนี่ย งานเปิ้นน่ะ เออ อ๋อ เออ โอ้ แต่คุณภาพเสียงเปิ้นสุดยอดเน่อ ยายพร เออ ครับผม ยินดียายพรเน่อ ครับ เก่งๆ ยายพร อ้าว มา ญาติโยมตี้จะโทรเข้ามา 083 761 เปิดเลอะกว่าเต๋อ เจริญปอน เจ้า ไหว้สาเจ้าลูกแม่ แม่พิสมัย เจ้า วันนี้อยู่ 6 โมงแล้วนะเจ้า วันนี้อยู่เถิง 6 โมงนะ วันนี้เจเจเปิดละ วันนี้ว่าอันอยู่ไปเถิง 6 โมงเน่อว่ะ เอา 6 โมงนี่คือลำปางมาเหรอ มาตี้ลำปางเหรอ มาใด มาอัน ช่วงตี้ 5 โมงเถิง 6 โมงเนี่ย ก็บ่าเดี่ยวเนี่ยกะ บ่าเดี่ยว 5 โมงแล้วนี่ อ๋อ 5 โมงแล้วบ่าเดี่ยวเนี่ย เออ นั่นกะ อยู่ไปเรื่อยๆ อ๋อ อยู่ไป อ๋อ แล้ววันตี้ วันพุธนี่เปิ้นตัดเป๋นเสียงเพลง เพลงน่ะ อ๋อ เปิ้นตัดแล้วเนาะ เ ปิ้นนี่นะ เออ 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 เอาไปลองฟัง ฟังต่อเนาะ เน้นเนาะ ครับ เจ้า เจ้า เดี๋ยวถ้าจะได้แม่ก็จะโทรหาเหตุผลนะ ขอบคุณ เดี๋ยวอย่าได้แจ้งหลังไมค์เนาะ เจ้า ครับ เจ้า ขอบคุณ เจ้า เจ้า ไหว้สาเจ้า แม่พิสมัย เขื่อนคำแสน นางแร นางแร เออ นางแร เจริญปอน เออ เออ เวลาโพสต์ใส่แม่โพสต์ไหนก็ได้น่ะ บ่าเดี่ยวนี้ก็ยัง บ่าเดี่ยวนี้ออกอากาศอยู่นะ เออ วัดโพธิ์นี่นะมัน อ๋อ วัดบรรพต วัดบรรพตเปิ้นเถิงเวลาเปิ้น เวลาเปิ้นโฆษณาเปิ้น แม่ศรีกุล เจ้า เจ้า เออ แม่ศรีกูลนี่นะ วันนั้นไปท่าอยู่ตี้วัดอันปู๊นก็บ่ปะ ตี้วัดบรรพตสถิตก็บ่ปะ ไปหยังไงแม่ มันสัมภาษณ์อะ อันนะ นั่นน่ะ แท่งมันเดินมันสะดวกเจ้า เออ วัดอันต้านอาจ๋ารย์สาธิตก็บ่ปะ ปะหยังอะ บ่ไป บ่ได้ไป เออ เจ้า แม่ศรีกูลนี่นะ เออ แม่ก็รอเป๋นก๋ำลังใจ๋นะจ้า ก๋ำลังใจ๋เสมอ เนาะ เนาะ เออ ว่าจะฟ้องมาได้หมดตี้ต้านพระครูน่ะ พระครูน้อยเนี่ย หยัง กับเปิ้นว่ามันจะปะกั๋นเขาควายก๋ำลังว่ามันเนี่ย เออ น่ากะว้องหื้อเปิ้นสะเตื้อกะ ว้องหื้อเปิ้นสะเตื้อกะเนาะ เจ้า เออ อ่ะ ตี้แม่ศรีกูล แม่มันจะลืมเน่อ ว่าเล่นอี่แม่บ่ได้ ก็ได้แม่มันลืมหายแม่ถือสา เออ นะ เป๋นก๋ำลังใจ๋ ขอหื้อลูกเณรก็ขอหื้ออยู่ดีมีสุข สุขสบายเน่อ สุขภาพแข็งแรง แข็งแรงเน่อ อ้าว วันเดียวกั๋น แม่ก็เหมือนกั๋นเน่อ แม่ศรีกูล เจ้า ครับ สาธุ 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 แม่ศรีกูล กันธุระ บ้านหนองล่อง ตำบลใน หยังกะ แม่ศรีกูล กันธุระ ตำบลหนองล่อง บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง เจ้า เออ อำเภอเมียง ลำปาง แม่ศรีกูลวางสายหื้อจิม เออ อีกอะ คนสายเข้ามา เจริญปอน แม่เพ็ญ เออ มาแล้วเน่อ มาแล้วเน่อ แม่มอยน่ะ เห็นว่าหนองล่องแถมนึ่งกิ๋นเน่อ แม่มอย อ่ะ ล่าเตน แม่มอยล่าเตน บ้านหนองล่อง บ้านหนองล่อง ฮับแถมนึ่งศีล จ้ะ จ้ะ เออ เอา ขอบคุณ อนุโมทนาบุญ จ้ะ ขอชัดเจน ขอชัดเจนเน่อ ครับ เอาไว้จ้ะ จ้ะ ยินดีแม่เพ็ญ แม่มอยล่าเตน ว่าเปิ้นขอฮับแถมนึ่งศีล นึ่งวันพระ ได้ทั้งนั้นเน่อ ใผจะฮับตลอดพรรษาก็ได้ ใผจะฮับศีลเดียวก็ได้ ไม่ว่ากั๋น เออ เนาะ 083 761 1775 083 761 1775 เอา มีก่อ มีก่อ ใผจะมา มาได้เลย พอมาเฮาจะนับเน่อ 10 20 30 มาก่อ พอมาเฮานับกั๋นนะ 10 20 30 40 50 60 70 เออ ต้องกั๋นกะ จะ โอ้ จัดรายก๋านกะ เออ จัดรายก๋าน เออ แม่น้องเมียวจ้า อ้าว แม่น้องว่า ถ้าถามว่าถ้าเอาออกไปจะได้ น้ำส้มป่อยก็ว่าจะได้ เอาออกไปก่อน น้ำส้มป่อยกะ อ่ะ ไป มูลน้ำส้มป่อยก็ได้ขอบอก เออ น่ากะ น่ากะ ได้ แม่น้องยังบ่ได้ออกมาเตื้อเนาะ เอา ขอหื้อหายไวๆ เน่อ แล้วก็มูลส้มป่อยมือเด้อ แล้วขอเอา ได้เลย ได้ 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 ครับ เดี๋ยวเงียบ เจ้า ปิดโทรศัพท์เลย ครับ แม่น้อม สุภาวงศ์ หื้อหายโวยๆ แม่น้อม สุภาวงศ์ ก๋ำลังใจ๋หื้อเน่อ แม่น้อม ก็จะออกมาวันพูก เปิ้นว่า เอ้ย ลูกเณรเหย ไหนๆ วันพูกนี่แม่จะออก ขอมูลส้มป่อยหื้อแม่กำ ได้เลย เออ เนี่ย หมอก็เนี่ย คนจัดรายก๋านก็เนี่ย ตุ๊เจ้าก็เนี่ย เณรก็เนี่ย ศรัทธาญาติโยม ครูใหญ่ครูน้อยพะโลง ครูใหญ่ครูน้อยพะโลง มันจะมีนายมันนี่หมดนะเนอะ เออ เฮาฮ้อน เฮาก็ฮ้อนคนเดียวเฮา เอาว่าเล่น ศรัทธาญาติโยม เอามีอยู่ก่อ มีอยู่ก่อ ถ้ามีก็โทรเข้ามา มีก่อ 10 20 30 เออ เอา บ่มีจะพักช่วงนะ นะ บ่มีจะพักช่วงเนอะ บ่มีจะหยุดช่วงนะ มีก่อ ใช้วงล้อหลักที่หนึ่ง ใช้วงล้อหลักที่สอง ใช้วงล้อหลักที่สาม ไม่มีสัญญาณจากหมายเลขที่คุณเรียก เอาพักก่อนเนาะ ก็เดี๋ยวถ้าว่ามีเวลาจะเปิดสายหื้อแถมนะ มีเวลาจะเปิดสายหื้อแถม มาก่อ มาก็ว่าบ่มา หนึ่ง สอง เจริญปอน โอ้ ท่านลุง อันนี้เทปเก่า เออ อันนี้ใหม่ อันนี้นั่งสด ๆ อันนี้ผมโทรมาฟัง ฟังตั้งแต่ 4 โมง 5 โมงแล้ว เออ อันนี้จะ 3 โมงพุ้น มันตึงมี อันถ้าเป๋นเสาร์ติ๊ดนะ ถ้าเสาร์ติ๊ดจะเป๋นเทปเก่า อันนี้ อันนี้รายการสดๆ เนอะ อันนี้รายการสดๆ เนอะ อันนี้เทป ไม่ใช่เทปนะ เป็นวันจันทร์ เออ วันนี้วันจันทร์ครับ แต่ว่าแอนเปิ้ลวันนี้ นักร้องคั่นเวลา ครับ เนาะ ขอบคุณเนอะ อ้ายเนอะ ครับ เอ้า ขอบคุณ ขอบคุณ ครับ อุ้ย อุ้ย เอาหื้อน้ำท่วมหลังเป็ด จัดหื้อมันเมินเต๊อะท่านอาจ๋ารย์ จัดหื้อมันจ๋นว่าน้ำท่วมหลังเป็ด บอกว่าเมื่อใดมันจะท่วม เออ เมื่อใดน้ำจะท่วมหลังเป็ดบ่ เมื่อใดมันจะท่วมซะเตื้อน่ะ หลังเป็ดน่ะ เอาเดี๋ยวเนอะ ก็เดี๋ยวเฮาพักช่วงกั๋นเดี๋ยวเนาะ เออ ล่ำบึ้นเฮาเปิดแถมเนาะ อาตมาปิดเครื่องก่อนนะ เออ บึ้นก็เปิดแถม บึ้นก็เปิดแถม ถ้ามีเวลา ปิดก่อน ปิดก่อน เสนอสาระเหียก่อน เดี๋ยวท่านผู้อำนวยการจะว่า ได้ก็เปิดสาย บ่มีสาระอันใด เนี่ย เดี๋ยวเปิ้นจะตัดเงินเดือนเฮา จะตัดเงินเดือนเฮา เอาเปิ้นตัดเงินเดือนเฮาก็ยุ่งละกะ เออ ว่าเล่นกั๋นบ่ได้เด้อ ศรัทธาญาติโยม อ้าว ศรัทธาญาติโยม มาวันนี้ ตะกี้นั่งเรื่องนั่งภาวนา ก็อู้ไปแล้วเนาะ ใผจะฮับศีลแปดพ่อง เออ ศรัทธาญาติโยม ใผจะฮับศีลแปด ใผไปนอนวัดนอนวา ใผไปฮับศีลแปด สมาทานศีลแปดเนอะ ศรัทธาญาติโยม ใผจะไปเอาศีลแปดก็ได้นะ แต่เข้าก่อนต้องออกหลัง อย่างสมมติว่าญาติโยมเข้า 4 ค่ำ ก็ต้องไปออกเอาวันแรมค่ำ วัน 7 ค่ำต้องไปออกเอา 9 ค่ำ นี่นะ เข้า เปิ้นฮ้องว่าเข้าก่อนออกลุน กำอาราธนาศีลแปดได้หรือยัง เออ กำอาราธนาศีลแปดได้กั๋นหรือยัง ถ้าจะไปนอนวัดจะไปฮับศีลแปดก็ฮับศีลแปด หรือว่าใผจะฮับศีลห้าก็ได้ ศรัทธาญาติโยม ศีลแปด อาจ๋ารย์ ก็มันเหลือแหมข้อเดียว มันเป๋น ก็เป๋นศีลของเณรนั่นนี่ มันน่าจะเป๋นศีลเก้า กับมันอย่างว่าศีลแปด เออ มันเป๋นศีลข้อเก้าแล้วนี่อาจ๋ารย์ ข้อเก้าของสามเณรน่ะ คือแม่น เปิ้นดึงเอาข้อเจ็ดข้อแปดของสามเณรมาเป๋นข้อเจ็ดข้อเดียว แล้วดึงเอาข้อเก้าของสามเณรมาเป๋นข้อแปด นี่ กำตี้ญาติโยมอู้ก็ถูกนั่นนะ ถามว่าถูกก่อ ก็ถูกนะ แต่ว่าความจริงนั้นเปิ้นดึงข้อมาเป๋นข้อเดียว คือเอาข้อเจ็ดกับข้อแปดของสามเณรเนี่ย มาเป๋นข้อเจ็ดของอุบาสกอุบาสิกาแม่ชี ป้อขาว นี่ เปิ้นดึงเอาข้อเจ็ดข้อแปดของสามเณรมาเป๋นข้อเจ็ดข้อเดียว อันนี้ แล้วก็ดึงเอาข้อเก้าของสามเณรมาเป๋นข้อแปดของอุบาสกอุบาสิกาแม่ชี ป้อขาวแม่ขาว นี่ คนถามว่า มันศีลข้อเก้าอะอาจ๋ารย์ มันไปเถียงเขาตึงเป๊ะนะ ข้อจริงเนี่ย เปิ้นดึงเอาข้อเจ็ดข้อแปดมาเป๋นข้อเจ็ดข้อเดียว แล้วก็ดึงเอาข้อเก้าของสามเณรมาเป๋นข้อตี้แปด ข้อเดียวบ่ได้มันก็จะเป๋นเณรแล้วเนี่ย เหตุผลของศรัทธาญาติโยมมันก็ถูก แต่เป๋นพุทธบัญญัติมันก็ถูก แต่มันเป๋นพุทธบัญญัติ เปิ้นบัญญัติอย่างอี้ บ่ใจ้อาตมาเขาจะไปอุตริ บ่ใจ้อาตมาเขา บ่ใจ้ว่าอาตมาเขาเนี่ยจะมาอุตริเอา บ่ใจ้ มันเป๋นพุทธบัญญัติมาตั้งแต่ต้น เปิ้นว่าอย่างอี้ เฮาก็ต๋ามพุทธบัญญัติ สักห้องตึงบ่ยอม เถียงติ๊กๆ อะ แต่ละปี๋เนี่ยเถียง มาเถียงเนี่ย ผมเป๋นน้อยมา ผมฮู้ก่าเหรอ ก็ถูกแน่ๆ บ่ได้ว่านะ แต่ว่ามันเป๋นพุทธบัญญัติ เปิ้นบัญญัติมาอย่างอี้ พระพุทธเจ้าเปิ้นบัญญัติ เปิ้นวางเก๋ณฑ์ไว้อย่างอี้ เฮาจะไปดื้อไปหลึกก็บ่ได้ แม่นก่อ อันนี้กำอาราธนาเน่อ กำอาราธนาศีลแปดนะ มะยัง ภันเต ติสะระเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ เปลี่ยนจากอัฏฐะ เปลี่ยนจากปัญจะเป๋นอัฏฐะบ่ได้ มันก็เหมือนกับอาราธนาศีลห้านั้นนะ มันก็มี มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ เป๋นสหะ อัฏฐะ อี้บ่ได้ เปลี่ยนมาน้อยเดียว เป๋นสหะ อัฏฐะ สีลานิ ยาจามะ แล้วทีนี้ก็ นะโม นะโมพุทธัง อันนี้เฮาว่านะ ไตรสรณคมน์เก้าบ้างเนี่ย มันตึงมีอยู่ละ ไตรสรณคมน์เก้าบ้าง สะพ่องก็ยังถามมาอยู่ ไตรสรณคมน์เก้าบ้าง มันว่าใดอาจ๋ารย์ แหม ก็ญาติโยมว่ากู้เตื้อลองบ่ได้ว่า เนี่ย บ่เกยได้ว่า ไตรสรณคมน์เก้าบ้าง อี่แม่ อี่ป้อ อี่แม่บ่เกยฮู้ บ่ฮู้จาใด ก็พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ไง อันเนี้ยเพราะว่าไตรสรณคมน์ มันเก้าบ้างอย่างใด ก็ทุติสาม ตติสาม รวมกั๋นแหละ ก็เป๋นเก้า ก็เรียกว่าไตรสรณคมน์เก้าบ้างอะ แล้วตะกี้เฮาว่าไตรสรณคมน์สามแล้วนะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ แล้วก็ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ อันนี้ได้สองบ้างแล้วนะ ไตรสรณคมน์ได้สองบ้างละ เป๋นหกละ ได้รวมกั๋นเป๋นหกบ้างแล้วนะ แล้วก็เฮามาบ้างตี้เก้า บ้างตี้เก้านี่ก็คือ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ก็รวมเป๋นเก้าบ้างอะ เนี่ย ไตรสรณคมน์เก้าบ้างอะ ศรัทธาญาติโยม พ่องไปปื๊ดผ่อหนังสืออะ ไตรสรณคมน์เก้าบ้าง บ่เกยว่า บ่ฮู้จัก บ่ฮู้จักจาใด ตุ๊เจ้าเปิ้นว่า กู้ตั๋วก่อนว่าตวยเปิ้นมาประจ๋ำประจ๋ำ ว่าบ่ได้อย่างใด ไตรสรณคมน์เก้าบั้ง ได้โดนไม้แส้ละ ได้โดนไม้แส้ละ ดื้อกะ ดื้อกะโดนไม้แส้นะ อันเนี้ยไตรสรณคมน์เก้าบั้ง เข้าใจ๋เนาะ เข้าใจ๋ก่อ บ่เข้าใจ๋โดนเฆี่ยนนะ แล้วก็เปิ้นจะว่าอี้เนาะ ติสรณคมนังนิฏฐิตัง ก็คือว่าไตรสรณคมน์เก้าบั้งจบแล้วนะ เนี่ย อามะภันเต ครับผม นะ อี้ลู่ อี้ลู่ แล้วเปิ้นก็จะว่ากำศีลแปดนะ ปาณาติปาตา เวระมณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ อพรหมจริยา เวระมณี สิกขาปะทัง สมาธิยามิ อันนี้เปิ้นบ่ได้ว่ากาเมสุมิจฉาจารานะ เปิ้นว่า พรหมจริยา เวระมณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมณี สิกขาปะทัง สมาธิยามิ อันนี้ข้อห้านะ ก็เหมือนกั๋น แต่ว่าอุบาสกอุบาสิกาแม่ชีป้อขาว ก็จะมาขึ้นมาแถม ศีลข้อหก เว้นจากก๋านฉัน เว้นจากก๋านกิ๋นอาหารในเวลาบ่าย เลยเตี้ยงไป เลยเตี้ยงไป เปิ้นว่า วิกาลโภชนา เวระมณี สิกขาปะทัง สมาธิยามิ ข้อหกนะ ข้อตี้โยมถามกั๋น สงสัยกั๋น เถียงกั๋นเกี่ยวข้อเณรเนี่ย เปิ้นดึงเอาข้อเจ็ดกับข้อของสามเณรมารวมเป๋นข้อเจ็ดของแม่ชี อุบาสกอุบาสิกา ป้อขาวแม่ขาว เปิ้นดึงเอาข้อเจ็ดข้อแปดมาเป๋นข้อเจ็ดข้อเดียวของแม่ชีเขา ความจริงของสามเณรนะ เปิ้นมีข้อเจ็ดต่างหาก นัจจคีตวาทิตวิสูกทัสสนา เวระมณี นะครับ ของสามเณร แล้วก็ข้อแปดของสามเณรก็คือ มาลาคันธวิเรปนธารณมันดนวิภูสนฐานา เวระมณี แต่ว่าสำหรับแม่ชี อุบาสกอุบาสิกา ป้อขาวแม่ขาวนี่เปิ้นจะดึงเอาข้อเจ็ดข้อแปดของสามเณร เอามารวมเป๋นข้อเดียว ว่ารวดเดียวเลย นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธวิเลปนธารณมันดนวิภูสนฐานา เวระมณี สิกขาปะทัง สมาธิยามิ แล้วดึงเอาข้อเก้าของสามเณรมาเป๋นข้อตี้แปด กำว่า อุจจาสยนะมหาสยนา เวระมณี สิกขาปะทัง สมาธิยามิ ก็มันเหลือแหมข้อเดียวอะ มันก็จะเป๋นสามเณรแล้วนะอาจ๋ารย์ ก็ยังบ่แล้วบ่หาย ก็ยังบ่แล้วบ่หายเตื้อนะ ก็ยังจะเอาจ๋นได้ ยังจะเอาจ๋นได้อยู่เนี่ย เนาะ ว่าใยก็ได้แต่ แล้วก็เปิ้นจะสรุปศีล อิมานิ อัฏฐสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ก็คือว่า ท่านตี้ฮับศีลนะ จะไปนิพพานได้ก็เพราะศีล มีโภคสมบัติได้ก็เพราะศีล นั่นก็ สีเลนะสุคะติงยันติ จะไปสุคติ จะไปสวรรค์ได้ก็เพราะศีล จะมีโภคสมบัติได้ก็เพราะศีล จะไปนิพพานได้ก็เพราะศีล ตัสมา ตัสมา แปลว่าเหตุดังนั้น ทุกคนต้องรักษาศีลเอาไว้แล นี่ บ่มีใผอะ มานั่งแป๋อย่างอี้ คนเดียวได้มานั่งแป๋อย่างนี้ แล้วมานั่งแบเบอร์หื้อศรัทธาญาติโยม มีก๋านแบเบอร์หื้อศรัทธาญาติโยมได้ฟังว่า มันเป๋นจาอี้กา เออ มันเป๋นจาอี้กา เออ เข้าใจ๋ เออ เออ เข้าใจ๋ตะเคน เนี่ย ความหมายของต้านตี้ไปฮับศีลแปดนะ แล้วเฮาจะลาศีลกั๋นเยียะใด ก็ลามาฮับศีลห้านะจ๊ะ โอ้ย เฮาจะปิ๊กมาลาฮับศีลห้า เพราะว่าลา ฮอดวัน 7 ค่ำก็มาฮับใหม่ แต่ไปออกเอา 9 ค่ำปู๊น ไปออกเอาเมื่อเจ๊าก็ 9 ค่ำปู๊น ก่อนออกลูน ก็คือวันโกนทุกวันโกนน่ะ อุบาสกอุบาสิกาป้อขาวแม่ขาวต้องมาสมาทานฮับศีลแปด และต้องนอนวัด 2 คืน ถ้าต้านตี้มาฮับศีลห้าก็นอนวัดคืนเดียว แต่ต้านตี้มาสมาทานฮับศีลแปด ฮับอุโบสถศีล ก็ต้องคืน เข้าใจ๋ เออ นี่นะ เข้าใจ๋เนาะ เออ เนี่ย ถามมา ญาติโยม ถ้าข้อง ถ้าว่าบ่ยังสะหลั่งสังกาอันใด เดี๋ยวเปิดสายแถมรอบก็ถามมา แล้วอาตมาจะตอบหื้อ เออ แล้วจะตอบหื้อ เนี่ย ในก๋านตี้บางคนถามว่า เอ๊ะ ก็ต้านอาจ๋ารย์ เออ สมัยต้านอาจ๋ารย์นุ่งขาวห่มขาวนี่ เปิ้นมีกฎเข่งก่อ ก็มันก็เข่งเหมือนเดียวกั๋นนั่นนะ เออ มันก็กฎเข่งเหมือนเดียวกั๋นนั่นนะ มันก็อย่างเดียวกับแม่ชี มันก็ประพฤติเหมือนกับชี ป้อขาว แม่ชีเขาอย่างเดียวกั๋น ฮักษาศีลแปดเนี่ย ฮักษาศีลแปด มันก็เข่งเหมือนกั๋น อาตมาอยู่นุ่งขาวห่มขาวทัณฑ์บนไว้นะ ครูบาอาจ๋ารย์ ต๋อนนั้นหลวงพ่อครูบาคำมูล ชินวังโส หลวงพ่อครูบาชินานุวัตร วัดต้นผึ้ง อำเภอเวียงหนองล่อง เปิ้น ต๋อนนั้นเปิ้นบ่อนุญาตหื้อบวชผ้าเหลืองเต๊อะ เปิ้นว่ากั๋วมันจะบ่ได้หยัง เพราะต๋ามันบ่ดี ทัณฑ์บนไว้ก่อน นุ่งขาวห่มขาวก่อน 8 ปี๋อะ ศรัทธาญาติโยม 8 ปี๋อะ มานุ่งขาวห่มขาวนี่นะ เป๋นชีผ้าขาวนะ มีผ้าปาดบ่าเหีย เออ นุ่งขาวห่มขาว 8 ปี๋ ตั้งแต่ปี๋ 2529 มาเถิง 2536 อะ ศรัทธาญาติโยมว่า 8 ปี๋ 8 ปี๋ อาตมานุ่งขาวห่มขาวมา จ๋นมาเถิงอายุ 25 อายุ 25 เมื่อ 2536 ในเดือนพฤศจิกายน ต๋อนนั้นหลวงปู่ครูบาพระครูสุนทรวุฒิสาร หลวงปู่พระครูสุนทรพุทธิสาร หรือว่าตุ๊ลุงพันธุ์ วัดหนองล่องต้าจ๊าง วัดหนองล่อง เปิ้นก็ฮ้องมาถามว่า เออ ป้าขาวเอ๋ย ตั๋วเก่านี่จะว่าเกิ่งพระเกิ่งจาวบ้าน เกิ่งพระเกิ่งจาวบ้าน มันอย่างใดก็ว่าอย่างใดเฮ้ย จะว่านกก็มีหู จะว่าหนูก็มีปีก โอนก็บ่เป๋น เห็นก็บ่ใจ้ เปิ้นว่าอี้นะ บวชบ่ เอ๊ะ ก็ว่าบวชบ่ได้อี้อะ เออ กูจะบวช มึงสวดมนต์ได้ก่อ ได้ครับ มึงท่องธรรม มึงเตสน์ธรรมได้ก่อ ได้ครับ เออ เตสน์ธรรมอย่างได้เนาะ สวดมนต์อย่างได้หมดอย่าง ได้ครับ เออ ได้ กูบวชหื้อ เปิ้นก็เลยบวชหื้อ ในวันตี้ 15 พฤศจิกายน 2536 ต๋อนนั้นอายุ 25 เบญจเพสพอดี พอดี เบญจเพสป๋ายแล้วนะ เบญจเพสป๋ายละ เพราะว่าเลยวันเกิดอาตมาไป เลยวันเกิดอาตมาไปอยู่ 5 วัน อาตมาเกิดวันตี้ 11 แต่อาตมาบวชวันตี้ 15 ก็เลยไปหน้อยเดียว เลยเบญจเพสไปหน้อยเดียว ก็เลยได้บวชเป๋นเณรเมื่ออายุ 25 มาเถิงบ่าเดี่ยวนี่ศรัทธาญาติโยม 32 ปี๋ เออ หมู่ตี้เป๋นเปื้อนเดียวเสี่ยวฮักกั๋น บ่ว่าเป๋นตุ๊เจ้า บ่ว่าจะเป๋นเณร อันตี้สึกไปปอได้ลูกได้หลานนะ สึกไปได้ลูกได้หลาน อันตี้ต๋ายก็ต๋ายไปบ่ฮู้สักกี่คนละ เออ ตี้เป๋นนักเตสน์ ตี้เป๋นเปื้อนเดียวเสี่ยวฮักกั๋น เป๋นนักเตสน์ เป๋นสหธรรมิกกั๋นเนี่ย ต๋ายไปเต้าใดละ หมู่สึกไปเป๋นน้อยก็มี ไปเป๋นหนานก็มี เฮายังบ่ได้หยังเต้าบ่าเดี่ยว ยังเยียะ บ่ได้ไปเตสน์ธรรม บ่ได้ไปเตสน์ธรรมต่างบ้านต่างจองก็มาออกวิทยุก็เผยแผ่ธรรมสู่ศรัทธาญาติโยมแหม ดู ศรัทธาญาติโยมว่า เฮ้า ก็มีหลายคนว่า ถ้าต๋ามันดี หาบเอาก็มันจะอยู่ เนาะ เขาว่าถ้าต๋ามันดีมันบ่อยู่ เออ แน่นอนเนาะ แน่นอนเนาะ เออ เขาว่าต๋ามันบ่ดีบ่ได้ มันเลยอดอยู่ จ๋นอายุมันปอจะ 60 ก็ถูก ถูกแถม บ่เถียง เออ เขาฮู้ใจ๋นะแต๊ เออ เขาฮู้ใจ๋นะแต๊ แล้วบ่าเดี่ยวนี้กึ๊ดอยู่ว่า โอ้ บ่กึ๊ดหามันนะ บ่าเดี่ยวนี้นะ เออ อายุปอจะ 60 ละ บ่าเดี่ยวนี้ 58 58 มันบ่เต๋มแต๊เตื้อ มันจะเต๋มก็คือวันตี้ 11 พฤศจิกายน มันจะเต๋ม 58 นะ แถม 2 ปี๋ 2572 พวกกันเนอะ 2572 พวกกัน มันจะเต๋ม 60 นะ มันจะเต๋ม 60 นะ บ่าเดี่ยวนี้มันบ่เถิงเตื้อ 2572 ก่อนเน่อ มันจะเต๋ม ได้กิ๋นฮู้ ได้กิ๋นฮู้ ได้อยู่ฮู้ ได้อยู่ฮู้ บุญมันว่า เออ มันต๋ายไปก่อนก็แล้วไป เออ มันต๋ายไปก่อนก็ เออ ก็บ่ฮู้ไหนตวยอะเนาะ ก็มันต๋ายไปแล้วนี่ เออ ถ้ามันต๋ายเตื้อก็ได้มานั่งอู้แจบๆ เนี่ย ถ้ามันต๋ายไปก็แล้วไป เฮาอู้กั๋นเป๋นกั๋นเองลูก ศรัทธาญาติโยม เฮาอู้กั๋นแต๊ลูก สัจจะคือความจริง เออ จะไปอู้เรื่องต๋ายกา อาจ๋ารย์ อี่แม่ใจ๋บ่ดี ป้อใจ๋บ่ดี จับ ก็มันยังได้ มันก็วัฏจักร วัฏสงสารนะ เฮาอู้ตี้ถูก อนิจจังคือความไม่เที่ยง ตุ๊กขังคือความตุ๊กข์ อนัตตาคือไม่มีตัวตน ฉะนั้นเปิ้นเอามารวมกั๋น อนิจจัง ทุกขัง อนัตตา ก็คือมันไม่เที่ยง มันเป๋นความตุ๊กข์ และมันไม่มีตัวตน ถามว่าต๋ายไหม ต๋าย เออ แต่จะต๋ายเร็วหรือต๋ายจ๊า แล้วแต่กรรม พระพรหมลิขิตมัน พระพรหมลิขิตมัน แม่นก่อ แต่ต๋ายนี่มันต้องต๋ายแน่ มันจะต๋ายจ๊าหรือโวยเต้าอั้นนะ เออ จะไปอู้เถิงมันเตื้อนะ ก็ยิ่งใหญ่ มันเถิงเวลามันต้องไป ญาติโยม มันเถิงเวลามันต้องไป เออ วันนี้ศรัทธาญาติโยมได้ยินเสียง วันพูกญาติโยมเกิดได้ยินข่าวต๋ายไปแล้วหรือ ก็ตะคืนยังออก ตะวันยังออกอยู่ ก็น่าเนาะ เยียะ มันบ่ใจ้แน่นอนหรอก ของอย่างอี้ เออ ความต๋ายมันไล่เฮา กู้ระเบียดนิ้ว เปียธิ ชรา เปียธิ เปียธิคือหยัง เปียธิคือพยาธิ โรคต่างๆ อาตมามีโรคประจ๋ำตั๋ว เบาหวาน ความดัน ไขมัน นะ เออ มี อาตมาก็มีเปียธิประจ๋ำ เปียธิพยาธิต่างๆ เบาหวาน ความดัน ไขมัน มีหั้นหมด กิ๋นยาตึงวันตึงวัน ฉันยาวันละสองเวลา ฉันยาเจ๊าแลง ถ้าน้ำต๋าลขึ้นนัก หมอหื้อเจ๊าตอนแลง บ่าเดี่ยวนี้หมอว่า เออ น้ำต๋าลลดไปอย่างนักละอาจ๋ารย์ น้ำต๋าลลดไปละ แต่เปิ้นก็หื้อกิ๋นยาตลอด ห้ามยั้งเน่อ ยาบ่มีก็มาเอา หรือว่าหมอจะนัดวันตี้นั้นวันตี้นั้น หมอจะนัดเอา เนี่ย ศรัทธาญาติโยมว่า เนี่ย อาตมาถึงไม่มั่นใจ๋ว่าจะอยู่ไปเต้าใด เออ จะอยู่ไปเต้าใด อายุของเฮาจะอยู่ได้เต้าใด อายุของเฮามันจะเมินก่อ เออ แต่ก่อนเฮาไปหันเปิ้นกิ๋นยาแม่นก่อ เฮาไปหันเปิ้นกิ๋นยา กิ๋นแต๊กิ๋นว่า ยาเป๋นปกเป๋นห่อเต้าใดก็เตี้ยง มันจะกิ๋นเตี้ยงว่า ยามีตึงปกตึงห่อก่อน บ่าเดี่ยวเนี่ยเฮาบ่ต้องไปถามคนอื่น ได้ตั๋วเฮา ได้ตั๋วเฮา กิ๋นยากิ๋นแต๊กิ๋นว่า พ่องก็ มันเป๋นอันตรายต่อไตนะอาจ๋ารย์ จะไปฉันนักก็เนี่ยได้หมอเปิ้นหื้ออะ เออ ถ้าว่าเป๋นอย่างเฮานี่ก็เฮาจะไปกิ๋นจะใด แม่นก่อ ก็หมอเปิ้นหื้อ เวลาบ่กิ๋นเนี่ย อ้าว ทำไมไม่ฉันยา เนี่ย ก็เดี๋ยวด่าเฮาละ หมอมันจะว่า เออ หมอบ่ใจ้ว่า โอ้ เอ็นดูนี่เป๋นตุ๊เจ้าเน่อ บ่ด่าบ่ได้ เออ น้ำต๋าลเฮาขึ้น เขาก็ด่าเฮา บอกหื้อ ไปฉันอะหยังหวานนะเนาะ ว่าเลยอะ ว่าใส่หน้าคนตึงหลายอะ ด่าเฮา เขาบ่ใจ้อู้ดีหื้อเฮา เออ หันอาตมาเป๋นนักเตสน์ อาตมาเป๋นนักจัดรายการวิทยุ นักเผยแผ่ธรรมนี่นะ เขาบ่ใจ้เอ็นดูลูก เออ หมอไม่ว่าเปิ้นเป๋นนักเผยแผ่ธรรมออกวิทยุนี่นะ เออ เขาตันหยังเขาก็ด่า เขาเจื้อว่าจะเอ็นดูเฮา เออ ต๋าเปิ้นบ่ดีฮะ เขาว่าละ ด่าลูกเดียว นะ ก็เฮาเป๋นลูกน้องเขาอะ ใจ้ไหม เฮาเป๋นลูกน้องเขา เออ ถือว่าเฮาเป๋นลูกน้องเขา จ๋ำเป๋นอดเอา ต้านไปเยียะได้ล้ำเหลือ ก็เยียะได้ อาตมาเอาเป๋นกรรมฐานไปแล้วหมอ เป๋นกรรมฐานเยียะได้ ก็หายใจ๋เข้า น้ำต๋าลขึ้น หายใจ๋ออกลง ขึ้น ลง ขึ้น ลง อาตมาเป๋นกรรมฐานหมดแล้วหมอ เออ ต้านนี่ก็พิลึกเนาะ เอ้า บ่พิลึกจะใดอะ เขายังบ่ชมเฮาด้วยนะ เขายังบ่ชมเฮาด้วยนะ เออ ยังว่าต้านนี่เป๋นคนตี้พิลึกเนาะ เนาะ เออ บ่ได้กำดีสักอย่าง เออ ฉะนั้น เนี่ย เฮา ถ้าว่าน้ำต๋าลเฮาลงนี่เขาชื่นกะ เออ ต้านฮักษาคุมไว้เน่อเจ้า น้ำต๋าลเฮาขึ้นนี่ด่า รอว่าหมอหน้าน้อยหน้าใหญ่ ด่าเฮาลูกเดียว ศรัทธาญาติโยม เออ เนี่ย เอามาอู้ศรัทธาญาติโยมฟังบ่ได้นะ เอามาศรัทธาญาติโยมคลายเครียดกั๋นวันนี้ ไม่ต้องคิดอะไรมาก ถ้ามันต๋ายก็วิบากมันไป ถ้ามันบ่ต๋าย ก็แสดงว่ากรรมมันบ่เตี้ยงเตื้อ ก็มีญาติโยมถาม ญาติโยมถามกั๋นนักกั๋นหนาว่า ในปี๋ 2625 เปิ้นจะฉลองกรุงรัตนโกสินทร์ เปื้อนั้นต้านมีอายุเต้าใด เปื้อนั้นอาตมาอายุได้ 90 แล้ว ศรัทธาญาติโยม มันจะตึงบ่ได้หันนะ เปิ้นจะฉลองกรุงรัตนโก สินทร์ หรือว่ากรุงเทพฯ ครบรอบ 300 ปี๋ บ่าเดี่ยวนี้ได้ 200 กว่าปี๋ เปิ้นสร้าง พ.ศ. 2325 เปิ้นจะหลองมาแล้วสองเตื้อ เมื่อ 2425 และ 2525 เหล่าเตวดาบอกว่า อู้ เตวดาเปิ้นว่า 100 ปี๋ไหนเนี่ย 100 ปี๋ของเมืองมนุษย์เนี่ยเต้ากับวันเปิ้น เตวดาเปิ้นก็มาส่องผ่อ ก็ชมพูทวีป โดยเฉพาะประเทศไทยเนี่ย เปิ้นบ่ฮ้องประเทศไทย เปิ้นฮ้องสยาม เพราะว่าเปิ้นติด เปิ้นจดไว้บนสวรรค์นะ เปิ้นว่าเมื่อชมพูทวีป ประเทศสยามเนี่ย อะหยังจะหลองกรุงเทพฯ แต่ว่าก็จะหลอง วันนี้ก็จะหลองอะหม้อ บ่าเดี่ยวนี้หลองได้ 2 วันไป วันพูกเขาจะหลองกันละ วันพูกเขาจะหลองกันละ อย่า อันนี้เตวดาเปิ้นว่านะ วันพูกเขาจะหลองกันละ ก็คือ 2625 ปี๋ 2625 เปิ้นจะเฉลิมฉลองกรุงรัตนโกสินทร์ครบ 300 ปี๋ เตวดาบอกว่าวันพูกเขาจะหลองกันละ เขายังมาจะหลองเจื้อล้ำเหลือประเทศสยามนี้ เขาอย่างนั้นเฉลิมฉลองกรุงรัตนโกสินทร์ เฉลิมฉลองกรุงเทพฯ 3 วันถัดกั๋นเนี่ย ดู เขาว่าอั้นนะ หมู่เตวดาตังหลายว่าอั้นนะ เขาว่าเขายังจะหลองตึงวัน แต่ว่าก็จะหลองไป วันนี้ก็จะหลองไป แล้ววันพูกเขาจะหลองละ อัน 2625 อย่างหมู่เฮานี่ โอ้ อาตมาว่าบ่ได้หัน นอกจากลูกๆ หลานๆ ด้านน่ะจะได้หันเปิ้นเฉลิมฉลองกรุงรัตนโกสินทร์ครบ 100 ปี๋ อย่างเฮาๆ นี่นะ อี่แม่เขาเนี่ยนะ บ่ใจ้ว่าอาตมาแจ้งเน่อ อี่แม่เขานี่มันถ้าฝังอะ บ่ได้หัน นอกจากอี่แม่เกิดใหม่อะ รอบนั้น นอกจากอี่แม่เกิดมาใหม่อะ รอบนั้นน่ะ เออ แต่อี่แม่เขาว่าจะหันเนี่ย นี่นะ บ่ได้หันติ๊ก บ่ได้หันต๋ายอะ เออ เปื้อจะเฉลิมฉลองกรุงรัตนโกสินทร์ เฉลิมฉลองกรุงเทพฯครบ 300 ปี๋เนี่ย อี่แม่เขาบ่ได้หัน รวมกั๋นตางนี้ก็เฮาคนนึ่งอะ บ่ได้หัน เออ แต่นะ เฮาคนนึ่งอะ บ่ได้หัน 2625 อี่แม่เหย ลำเดียวนี่แม่เขาเต้าใดอะ อี่แม่เขาลองบวกลบคูณหารหน่อย แม่เขาลอ เออ ถ้าว่าอี่แม่เขายังได้หันอยู่นี่ เฮาก็ตึงว่า โอ้ เป๋นบุญโขละอี่แม่ อี่ป้อเหย ถ้าอี่ป้ออี่แม่เขาได้หันเปิ้นเฉลิมฉลองกรุงรัตนโกสินทร์ในจาตินี้อี้นะ ปี๋ 2625 นี่นะ เออ อี่แม่เขานี่ อี่ป้อเขานี่มีบุญขนาด โยมป้อโยมแม่มีบุญขนาด ตี้ว่าได้หัน แต่อาตมาว่ามันน้อยตี้สุดนะ เออ น้อยตี้สุดตี้จะได้หัน ถ้าคน 40 ขึ้นไป 40 ป๋ายขึ้นไปจะมีสิทธิ์ได้หันก็ ปอจะมีสิทธิ์ได้หัน ผู้ตี้หลัง 40 ขึ้นไป หรือ 40 ลงไป ถ้า 40 ลงไปเนี่ย มีโอกาสจะได้หันนัก แต่ผู้ตี้ 40 ขึ้น ก็ลิบลี่ ลิบลี่ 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 ถ้าบุญใผมีก็ได้หัน อนุโมทนาบุญไว้ล่วงหน้าตวย อีโล ใผจะถ้าผ่อพ่อง เปื้อฉลองกรุงเทพฯ 300 ปี๋ เตวดาว่า โอ้ เขาฉลองตึงวันก๋วย ตะวาก็ฉลอง วันนี้ฉลองแล้ว วันพูกเขาจะฉลองอะเมาะ โอ้ กรุงสยาม อัน ชมพูทวีปเมืองสยามนี่ยังฉลองกรุงเทพฯ เจือล้ำเหลือ ตึงวันเนี่ย ดุ เออ ศรัทธาญาติโยมว่า อ้าว อู้นักอู้หลายจะเปิดสายแถมช่วงเน่อ อ่ะ แม่ศรีกุล ใค่หันก่อ แม่พิสมัย ใค่หันก็เปื้อฉลองกรุงเทพ กรุงรัตนโกสินทร์ ครบ 300 ปี๋ นู่น เดี๋ยวเน่อ ไอ้โทรศัพท์ของอาตมาตี้เอาฮับสาย มันจะ แบตมันเกลี้ยง อ่ะ ชัดละเน่อ ชัดละ เอาโทรเข้ามาแหมรอบนึ่งเน่อ 083-761-1775 083-761-1775 เอารอบสุดท้ายของรายการ รอบสุดท้าย อ่ะ วันนี้อยู่ยาวเหยียดเขียดเมืองใต้ วันนี้อยู่ยาวเหยียดเขียดเมืองใต้บ่ เอา จะอยู่เถิง 6 โมงงั้น จะอยู่เถิง 5 โมง 54 5 โมง 54 อะเน่อ อาตมาจะลาละ เพราะจะไปส่งน้ำส่งท่าก่อน ฮ้อนเฮ้ย อ้าว ใผจะโทรเข้ามาแถม เอา โทรเข้ามา โทรเข้ามา มีก่อ โอ้ ยังดังวิทย์ เขาก่ายแล้วบ่ เออ มีใผโทรละกะ 083-761-1775 เอา มีใผห้อยไว้ตี้นะ ห้อยเปิดแล้วนะ มีอยู่ก่อ มีห้อยเมือแล้วเน่อ 10 20 30 เออ จะแล้วนะ เออ จะเมือแต๊ๆ ละ เอา มีก่อ อ่ะ โทรเข้ามา เออ โทรเข้ามาอู้ก่อนแฮะ มีแต๊แฮะ มีห้อยปอยแต๊เลย เจริญปอน แม่เพ็ญ เอา ขอบคุณ 2,625 แม่คำนวณไปแหละ แม่นับไปแหละ เออ น่าจะ 2,625 เออ เตวดาว่าเขายังจะลองตึงวันเนี่ย ครับ แม่เพ็ญ ขอบคุณเน่อ เออ อีกอะ หือ เดี๋ยวมีใผนะ มีใผห้อยปอยแต๊ๆ ละ เฮาคนขี้น้อยใจ๋แม่เหย เออ เฮาคนขี้น้อยใจ๋ เออ มีใผโทร เฮ้ย เจริญปอน ตี้ไหนอะ ฮะ ไปตี้ไหน ก็เมือก่ำ มีใผโทรลูก มีใผโทรก็เปิดละกะ ว่าเล่นยายพร เดี๋ยวนี้จะไปอาบน้ำละ เออ เดี๋ยวก่อนไป ยายพรจะไปน้ำแล้วอีก อ้าว เออ อ่ะ ก๋ำลังใจ๋ ยินดีเน่อ ยายพร เจ้า ครับ อ่ะ อยู่ดีมีสุขเน่อ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ เนี่ยนะ ยายพร ยายพรไหว้พระเจ้าเน่อ ยายพร ขอหื้อตัน 2,625 เน่อ อีกอะ ไหว้พระเจ้าเน่อ ยายพร โอ้ ศรัทธาญาติโยม อย่างเฮาๆ นี่นะ บอกไปตรงๆ อะ บ่ได้หันติ๊ก บ่ได้หันต๋า บอกแต๊ๆ นะ บอกกั๋นแต๊ๆ นะ ก็เปื้อนั้นอาตมา 90 เออ ศรัทธาญาติโยม มันจะอยู่ปุ้นวะ เออ อายุอาตมาก็คงไป 90 แล้วเนี่ย ถ้าว่ามาบวกลบคูณหารเนี่ยก็ มันก็ไปใหญ่มาแหมว่ะ เออ มันจะไปอยู่แล้วว่ะ นอกจากเกิดแถมจ้านเฮาก็บ่ฮู้ว่าเฮาจื้อหยังแล้วน่ะ เออ เฮาก็บ่ฮู้ว่าเฮาเป๋นลูกใผ ป้อเฮาเป๋นใผ แม่เฮาเป๋นใผ เฮาก็บ่ฮู้แล้วเนี่ย เฮาเกิดมาแถมจ้านเนี่ย เออ กลับละ นะ ได้หัน เฮาก็ได้หันในมิติใหม่ เออ เฮาก็ได้หันในมิติใหม่ เฮาบ่ได้หันในคาบเก่าเฮาเอี้ย เออ เนาะ เฮาเกิดแถมจ้านต้านเนี่ย ญาติโยมเหย แล้วเฮาจะไปฮู้ละวะ โอ้ สมัยก่อนเณรลักษณ์มันทำนายไว้เน่อ เปิ้นจะฉลองกรุงเทพครบ 300 ปี๋ 2625 เณรลักษณ์มันได้ว่า บ่มีใผเอ่ยเถิงเฮาสักคนน่ะ เพราะกู้คนบ่ฮู้จักเฮา เออ เพราะว่าบ่มีใผฮู้จักเฮาสักคนละ ยุคนั้นมา เออ ยุคนั้นจะใผฮู้จักเฮาละ เออ เหลือแค่ตำนาน นะ เหลือแค่ตำนาน ถ้าใผเก็บเทปเสียงเปิ้นไว้ อย่างตี้เฮาเก็บเสียงของป้อครูสุรพล สมบัติเจริญได้เนี่ย ซึ่งเพลงของป้อครูสุรพลเนี่ย 60 กว่าปี๋ ยังมีคนฟัง คนยังชอบอยู่ เสียงป้อครูสุรพล และตำแหน่งราชาลูกทุ่ง บ่มีใผลบเหลี่ยมป้อครูสุรพลได้ ถึงแม้เปิ้นจะจากไป เป๋นเวลาเกือบ 58 ปี๋ จะครบแล้วนะ วันตี้ 16 สิงหา จะครบ 58 ปี๋ ในก๋านชีวิตของราชาลูกทุ่งท่านนี้ ป้อครูสุรพล สมบัติเจริญ เปิ้นเสียชีวิตในวันตี้ 16 คืนวันตี้ 16 สิงหาคม 2511 ก็ปี๋อาตมาเกิดเนี่ย เออ ป้อครูถ้าจะบ่ใค่หันอาตมา ป้อครูเลยไปอะก่อน ป้อครูไป ป้อครูเสียชีวิตเดือนสิงหา เออ อาตมาเกิดเดือนพฤศจิกา บ่ตันเปิ้นสักกำ เออ บ่ตันป้อครูสักกำ เนี่ย ป้อครูก็จะครบรอบอายุ ครบก๋านต๋าย 58 ปี๋ ป้อครูเป๋นราชาลูกทุ่ง เอลวิส เพสลีย์ เป๋นราชาร็อกแอนด์โรล ก็มาต๋ายวันเดียวกั๋น ต๋ายเมื่อคืนเหมือนกั๋น เออ เอลวิส เพสลีย์ ก็ต๋ายในวันนั้นเหมือนกั๋น ต๋ายในคืนวันตี้ 16 นั่นนะ พร้อมกับป้อครูสุรพลนั่นนะ แต่บ่ฮู้ว่าเอลวิสนี่ต๋ายเพราะหยัง แต่ป้อครูเนี่ยถูกลอบยิง เออ ป้อครูถูกลอบยิง ตี้วิกแสงจันทร์ หน้าวัดหนองปลาไหล หน้าวัดหนองปลาเยี่ยน จังหวัดนครปฐม ขณะตี้เลิกดนตรีแล้วจะ เลิกเล่นดนตรีแล้วก่ำลังจะขึ้น ก่ำลังไขกุญแจรถ มีมือปืนอยู่ซ่อนอยู่ตังหลัง โป้ง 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 ป้อครูยังได้ถามอยู่นะ ยิงผมทำไม ยิงผมทำไม ป้อครูถามอยู่นะ เออ แล้วก็ฟุบลง ก็ส่งโฮงยา ก็ปรากฏว่าป้อครูเสียชีวิต นี่ อันนี้ศรัทธาญาติโยม ป้อครูจะได้ 58 ปี๋ วันตี้ 16 สิงหา ความจริงมันน่าจะเป๋น 17 แล้วเนาะ มันตี๋ 1 แล้วนี่ เออ มันน่าจะเป๋นวันตี้ 17 สิงหาได้แล้วกั๋นเนาะ เปิ้นว่าในต๋อนนั้นยังใจ๊เป๋นวันตี้ 16 สิงหาอยู่อะ ยังเป๋นวันตี้ 16 สิงหา ความจริงนี่มันบ่ายแล้วเนี่ย ตี๋ 1 นี่มันก็ต้องเป๋นวันใหม่แล้วเนาะ วันตี้ 17 สิงหานะเนาะ เอ๊ะ จะไปอวดลวกเหลือเปิ้นนะ เอ้ย เอ๊ะ อวดลวกเหลือเปิ้นใหญ่ เปิ้นว่า 16 ก็ 16 กะหา ลูก อวดฮู้ ก็มันคลุมเครือ เอ้ย ก็มันคลุมเครือเนาะ มันต้องเป๋นวันตี้ 10 กะ เออ แต่คนใดก็บอกว่าวันตี้ 16 นะ เออ ถ้าว่าเป๋นวันตี้ 15 แล้วก็มันบ่ายมาตี๋ 1 มันจะเป๋นวันตี้ 16 อันนี้ถูกต้องนะ บ่เถียง แต่วันตี้ 16 มันเข้ามาตี๋ 1 มันต้องเป๋นวันตี้ 17 เอาต๋ามถูกแล้วนะ เอาต๋ามถูกแล้วนะ มันจะต้องเป๋นอี้ แต่คุณผู้ฟังบอกว่า ป้อครูเสียชีวิตวันตี้ 16 สิงหา เวลาตี๋ 1 อะ ตี๋ 1 มันต้องเป๋น 17 แล้ว เอ๊ะ จะไปอวดฮู้เหลือเปิ้นนะ เออ เปิ้นว่าอย่างใดก็อั้นกะหา เฮาตุ้มใค่ยอมลูก เออ เฮาตุ้มใค่ยอมลูก เฮาตุ้มใค่ยอมติ๊ก บ่ใค่ยอมต๋ายเหรอ อ่ะ อู้หื้อศรัทธาญาติโยมฟังกั๋นบ่ได้เนาะ เนี่ย ดู ถ้าว่าเสียงยังปอมีอยู่ เปิ้นเก็บเสียงเฮาไว้ เอาเปิดเป๋นอมตะ เกิดมาจาติหน้าฉันใด เสียงเฮามีอยู่นี่แสดงว่าสุดยอด แต่ใผคงบ่เก็บเสียงเฮาไว้เถิงขนาดนั้น ศรัทธาญาติโยม เอาขนาดราชาลูกทุ่งอย่างป้อครูสุรพลนี่นะ เออ ใผคงบ่เก็บเสียงไว้หรอก เออ เนาะ ต๋ำแหน่งราชาลูกทุ่งยังบ่มีตั๋วลบอะ ยังบ่มีตั๋วลบอะ ใผลบสถิติบ่ได้ ใผลบเหลี่ยมตึงบ่ได้ ราชินียังมีสองคนนะ ราชินีแม่ผ่อง วรนุชกับปี้ผึ้ง พุ่มพวง ดวงจันทร์ ปี้ผึ้ง พุ่มพวง ดวงจันทร์นะ แต่ว่า เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ เอ้า เอ้า ไอ้แฟนพันธุ์แท้มาบ่าเดี่ยว นี่ก็เนาะ มาค่ำมาลุนเนาะ บ่เป๋นหยัง อ้าว ถือว่ามาแล้ว เออ เนาะ ม่วนดีครับ ท่านออกรายการแล้วม่วนมากเลยครับเนาะ ครับ พูกก็ปะกั๋นแถมเน่อ เออ น่าจะเนาะ โอ้ ปะกั๋นแถมตลอดเลยเนาะ ครับ เนาะ ครับ เอามากำลังใจ๋นะครับ อ้าว เนาะ ขอบคุณ ครับ นมัสการครับ สาธุ แหม ไอ้แฟนพันธุ์แท้ ไอ้ประภาส สุริยรังสี มาเถิงนี้ฮับของใผไม่ได้แล้ว เวลาหมดแล้วเน่อ ครับผม ขอนิมนต์ท่านอาจารย์ท่านพระครูอภิวัฒนวิกรม ปิดเลยนะครับ อ๋อ ผมหมดเวลาผมละ 3 ชั่วโมงแล้ววันนี้ อยู่มา เดี๋ยวขอนิมนต์ท่านอาจารย์ปิดเลยนะครับ ถ้าค่อยเข้ารายการอื่นต่อไปเนาะ เอาละ อาตมาลาไปก่อน โชคดีมีความสุข วันพรุ่งนี้ปะกั๋นใหม่ มีโจคมีชัยเหมือนกั๋น จุ๊ผู้จุ๊คนเน่อ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง